بسم الله الرحمن الرحيم. عليكم ورحمة الله وبركاته. আইন 12, 12। الحمد لله العظيم، والصلاة والسلام على حبيبه الكريم وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله تعالى جل وعلا في شان حبيبه ومحبوبه ومطلوبه ومقصوده مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا رسول عليكم. برین اعظم کہ ہستم امت تو، گنہگارم ولیکن خوش نصیبم. صلاة بسم الله الرحمن الرحيم. ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الأمين الكريم. رب صل وسلم وبارك عليه. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. أما بعد. 6 নং মধ্যম বারোখাইন গফফার চেয়ারম্যান বাড়ি জামে মসজিদে খলিফাতুর রসুল হযরতে সৈয়দনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর স্মরণে হযরতে শরীফ শাহ রহমতুল্লাহ আলাইহি ও হাফেজ মাওলানা গোলাম রসুল রহমতুল্লাহ আলাইহির বার্ষিক ওরস শরীফ উদযাপন উপলক্ষে আজিমুশ্শান নুরানি মিলাদ মাহফিলের সম্মানিত সভাপতি জনাব আব্দুল গফফার সাহেব, সাবেক চেয়ারম্যান, আজকের এই আজিমুশ্শান মাহফিলের বিশেষ বক্তা হিসেবে আমার পূর্বেই যিনি তকরির পেশ করেছেন, আপনাদের এই সুযোগ্য সন্তান মুজাহিদে মিল্লত হযরতুল হাজ মাওলানা জামাল উদ্দিন আনোয়ারী, সুযোগ্য খতিব হযরত নিয়ামত আলী শাহ, কেন্দ্রীয় জামে মসজিদ, বিশেষ বক্তা হিসেবে তকরির পেশ করেছেন মাধ্যমিক উচ্চ মাধ্যমিক শিক্ষা বোর্ড জামে মসজিদ চট্টগ্রামের পেশ ইমাম জনাব হাফেজ মাওলানা মোহাম্মদ হাবিবুল্লাহ রেজভী, মাওলানা আব্দুল মালেক তাহেরী, সুযোগ্য খতিব ফজর আলী জামে মসজিদ, মাহফিলে উপস্থিত বুজুর্গ ওলামায়ে কেরাম, আমার সম্মানিত শ্রদ্ধেয় মুরব্বিয়ানে এজাম, যুবক নওজওয়ান ভাইয়েরা, স্নেহের আদরের ছোটরা, পর্দার আড়ালে বসে আমাদের আলোচনা যারা শ্রবণ করতেছেন, পর্দানশীন মস্তুরাত মা বোনেরা, রাহিমানা ওয়া রাহিমাকুমুল্লাহু তাআলা আজ্জা ওয়া জাল্লা। আল্লাহ পাক রব্বুল আলামিনের পবিত্র দরবারে শুকর আদায় করছি যে আল্লাহ পাক আমাদেরকে অতীব বরকতময় মাহফিলে আসার, বসার, শরিক হওয়ার তৌফিক দান করেছেন। সেই মহান আল্লাহর শুকর আদায় করছি, সবাই মহব্বতে বলি আলহামদুলিল্লাহ। বুজুর্গ ওলামায়ে কেরাম যারা তকরির করেছেন, আমি ওনাদের শুকর আদায় করতেছি এবং ওনাদেরকে মোবারকবাদ জানাচ্ছি। আল্লাহ পাক ওনাদের এলমে বয়ানের মধ্যে আল্লাহ পাক আরো বরকত দান করুক, আমিন। আপনারা মুরব্বীরা যারা মাহফিলে তশরিফ এনেছেন, আমি আপনাদের শুকর আদায় করতেছি, আপনাদের সুস্থতা কামনা করতেছি, দীর্ঘায়ু কামনা করতেছি। আল্লাহ পাক আপনাদের জজবা মহব্বতের মধ্যে আরো বরকত দান করুক, আমিন। জওয়ান ভাইদেরকে সুস্বাগতম। মাহফিল কর্তৃপক্ষ যারা এই মাহফিলকে সুন্দরভাবে সুসজ্জিত করেছেন, আয়োজন ইন্তেজাম করেছেন, আমি সবাইকে মোবারকবাদ এবং ধন্যবাদ জানাচ্ছি। আল্লাহ পাক আমাদের আসা বসা, ইন্তেজামিয়া কমিটির এই মোবারক ইন্তেজাম, সকলের শেয়ার উপস্থিতি আল্লাহ কবুল করুক, আমিন বলুন সবাই। ভালা গরি সেটা বাড়ি বইও না, কষ্ট আল্লাহ। যেইল্লে সুযোগ এইল্লে বইতে পারবে, কোনো অসুবিধা নেই। এখানে তিনজন আল্লাহর প্রিয় বন্দা, বিশেষ করে হযরতে সিদ্দিকে আকবর, সবাই বলি রাদিয়াল্লাহু তাআলা আনহুর স্মরণে এবং এলাকার দুইজন বুজুর্গ ব্যক্তির স্মরণে এই মাহফিল সুসজ্জিত হয়েছে। আল্লাহ পাক রব্বুল আলামিন ওনাদের উসিলায় আমাদের এই আলোচনা, আমাদের আসা বসাকে আল্লাহ কবুল করুক, আমিন। আমি কোরআন শরীফ থেকে একটি আয়াতে করিমার অংশ তেলাওয়াত করেছি, গোটা আয়াত তেলাওয়াত করিনি। এই আয়াতের অংশটি কোরআন শরীফের একটি সূরা, যেটার নাম সূরাতুত তওবা। সূরাতুত তওবাতে এই আয়াতে করিমাটি আছে, সেখান থেকে আমি উদ্ধৃত করেছি, আপনাদের সামনে পাঠ করেছি। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর তারিফ এবং প্রশংসায় সিদ্দিক আকবরের শানের উপরে 30 পারা কোরআনে 15টির ঊর্ধ্বে আয়াত আছে। কয়টি? 15টি। কোরআন শরীফের মধ্যে 6666টি আয়াত আছে নাকি? অনরা তো জানন ইবে। কোরআন শরীফের মধ্যে আয়াতর সংখ্যা হত? হ সিরে? হ্যাঁ, মাশাআল্লাহ। 30 পারা 6666 আয়াত। মাশাআল্লাহ। 114টি সূরা আছে। ইন অনরা জানন। কোরআন শরীফের প্রতিটি আয়াত মুজেজা। কোরআন শরীফের প্রত্যেকটি আয়াত রসুলে পাকের মুজেজা। তাহলে মুজেজা মানে অলৌকিক ঘটনা আর কি, অলৌকিক কার্যক্রম। কোরআন শরীফের একটি আয়াতের মোকাবেলা গোটা বিশ্ব করতে পারবে না। কোরআন শরীফর উগ্গা আয়াতর লই গোটা বিশ্ব হনো মোকাবেলা গরি ফাইত্তো ন। কোরআন শরীফর উগ্গা আয়াতর মতো উগ্গা আয়াত গোটা পৃথিবীর আরবি ভাষাবিদ অকলে চেষ্টা গরি চাইয়ে, এখনো গরের, গইত্তে থাকিবো। কিন্তু কোরআন শরীফর উগ্গা আয়াতর মতো উগ্গা আয়াত বানাই ফাইত্তো ন। সেহেতু কোরআন শরীফর প্রত্যেকটি আয়াত মুজেজা। তাহলে হাইল্লাগায় কোরআন শরীফর ভিতরে রসুলে পাকর 6666ইয়ান মুজেজা শুধু হাইল্লাগায় কোরআনত আছে। এইল্লান বুঝা ন গেল? তো কোরআন শরীফর আঁই রসুলর মুজেজা কিল্লা কইলাম? রসুলে পাকের নবুয়তের মুজেজা দলিল হলো কোরআন। কোরআন শরীফের প্রতিটি আয়াত রসুলে পাকের মুজেজা। তার কারণ হলো, কোরআন শরীফ আসমান থেকে লিখিত নাজেল হয়নি। 30 পারা কোরআন আল্লাহর কালাম হলেও রসুল পাকের জুবান থেকে বের হয়েছে। কোরআন কার? আল্লাহর। কালাম কার? আল্লাহর। আল্লাহর। কিন্তু গোটা জাতি কোরআন শরীফ শুনতে পেয়েছে এবং কোরআন শরীফ পেয়েছে রসুল পাকের জুবান থেকে। কোরআন শরীফ যে আল্লাহর কালাম, ইয়ানও নবী হই যে বুঝছে যে, এনে তো ইয়ানও বুঝা ন যাইতো। কোরআন শরীফর আয়াত, কোরআন শরীফ যে আল্লাহর কালাম, ইয়ান হনে হইয়ে যে? রসুলে হইয়ে যে, তো বুঝিত যে ইবা আল্লাহর কালাম। তইলে বুঝা যায় যে কোরআন শরীফরে মানিবার লাই অনত্তে আগে রসুলরে মানন ফরিবো। রসুলরে যদি নবী ন মানে, তো ইবা যে কালামুল্লাহ কেনে মানিবে? ইবা যে আল্লাহর কালাম কেনে মানিবে? আল্লাহর কালাম মানিবার লাই তো নবীর হতা মানন ফরিবো। তো হতা ইবা বিশুদ্ধ অইবার লাই নবীরে নবী মানন ফরিবো। তো আল্লাহর কোরআনে হঅর যে, আল্লাহ হঅর যে মাহবুব, তৌরিত কিতাব আঁই আসমানত্তুন লিখিত ফাটাই। তৌরিত কিতাব আসমানত্তুন আইস্যে যে লিখিত। ইঞ্জিল আসমানত্তুন আইস্যে যে, আসমানি কিতাব, কিন্তু লিখিত। জবুর আসমানি কিতাব, কিন্তু লিখিত। কেউ যদি জবুররে মানে, তইলে মুসা আলাইহিস সালামর মিক্কা মুহতাজ অন ন গরের জবুর মানিবার লাই। কিয়া? তে তো জবুর আসমানত্তুন লিখিত নাজিল অইয়ে, আসমানি কিতাব। মুসা আলাইহিস সালামর মিক্কা মুহতাজ অন ন গরের। কিতাব যেত্তে ফাইয়ে, ফাইবার লাই মুসা আলাইহিস সালামর দরকার আছিল। কিন্তু যেত্তে ফাই ফেলাইয়ে, এহন মুসা আলাইহিস সালামর দরকার নাই, ফাই ফেলাইয়ে কিতাব। কিন্তু কিয়ামত ফইয্যন্ত 30 পারা কোরআন মানইয়্যে অলরে আল্লায় হয় যে তোঁয়ারা কোরআন মানন্নান শুদ্ধ অইবো যে আগে আঁর রসুলরে মানন ফরিবো। নবীরে মানিয়েরে তই কোরআনরে আঁর কালাম মানিলে শুদ্ধ অইবো যে, তার কারণ 30 পারা কোরআন আঁর কালাম প্রমাণিত অইয়ে যে রসুলে পাকে জুবানে হইয়ে যে। আর নয়তো কোরআন শরীফ কোনো আসমানত্তুন লিখিত নাজেল ন। হতান এক্কানা ফেঁকে ফেঁকে ন বুঝো ফাল্লার। হতান বুঝিত আইস্যে না? আঁর হতা হইজ্জে গিন অনত্তে মানিবান যে যদি নাই কোরআন হাদিসর অনর শ্রদ্ধা বিশ্বাস যদি আঁর প্রতি ন থাকে, আঁর হতা ইনর দাম অইবো না? তইলে অনে আঁর হতা ইন উনিবাল্লাই বইস্যন যে, আগে আঁরে বিশ্বাস গইজ্জন যে, আর নয়তো আঁই যদি আসমানত্তুন আইলো, আঁর প্রতি যদি অনর বিশ্বাস ন থাইকতো, এডে কেউ বইস্তো না। ফইলাদি আঁই অনরার হাছে বিশ্বাস হিসাবে স্থাপিত অই। অনরা আঁরে বিশ্বাস গইজ্জন যে চেয়ারত বোয়াইয়ন, আঁই হইজ্জে হতা ইন অনরা উনতে লাইগ্গন। আঁর হতা ইন অনরা উননর যোগ্যতা লাভ গইজ্জে যে অনরার বিশ্বাস আঁর প্রতি আছে যে। যদি আঁর প্রতি অনরার বিশ্বাস ন থাকে, আঁরে ন মানন, তো আঁর হতারে কোনো দিন মাইনতো ন। এতল্লা আল্লাহ হঅর, মাহবুব, আগে অনরা মানন ফরিবো, আগে অনরা বিশ্বাস গরা ফরিবো, তারফরে কোরআন মানন, বিশ্বাস গরন শুদ্ধ অইবো। তইলে বেয়াগ্গুন আগে নবীর মিক্কা মহতাজ। আচ্ছা, এক্কান গুন্নি মিক্কা হতা হই অনরারে বুঝিবাল্লাই। মানে আসান গরি হইজ্জে ইয়ান। আজান ন দে মসজিদত? আজান দে। তো আজান কিল্লা দে যে? নামাজর আহ্বান। Call to prayer. নামাজের দিকে আহ্বান। তো নামাজর দিকে ডাকনর নাম আজান। আজান মানি নামাজর লাই ডাকন। তইলে মূল আজানর মূল উদ্দেশ্য কি? মকসদ? নামাজর দিকে আহ্বান গরন। কিন্তু আঁই অনরার হাছে জানতাম চাই যে আজান ন আঁই হইজ্জে অনে চাইয়ন চাই। আজানর মাঝে আছে আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। এইল্লা না? আজান না? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ। ও আচ্ছা, তইলে আশহাদু, ও আচ্ছা, আচ্ছা, হাইয়া আলাস সালাহ ফরে না আগে? মুহাম্মদ রাসূলুল্লাহর ফরে হাইয়া আলাস সালাহ। ঠিক গরো, আগে ঠিক গরো। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আল্লা ইলাহা। তারপর কি? আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। তারপর কি? আর তারপর হদ্দে নামাজর প্রতি আইয়ো, নামাজর প্রতি আইয়ো। হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। তো অনে আজানর মশরুইয়ত, আজান তো শুরু অইয়ে যে নামাজর মিক্কা ডাকিবাল্লাই। তো নামাজর আগদি আগে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কা আইল? আল্লাহু আকবার, আল্লাহু আকবার, ঠিক আছে ভাই, আল্লাহ যেই, খালেক যেই, নামাজর মালিক যেই, আল্লাহ কইলে। কিন্তু নামাজর আগদি আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কিল্লা? আল্লাহ হয় যে আঁর নবীর মহব্বত নামাজত্তুন বড়। রসুলে পাকর শান নামাজত্তুন বড়। আগে তুঁই মুস্তফারে অন্তরত জাগা দিও, তারফরে নামাজ উজু আইয়ো। তো তুঁই বইলে আজান ন বুঝো, নবী হত্তুন বুঝিবে? হনো কিয় হাইয়া আলাস সালার ফরে যদি আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হয়, মুহতামিম সাব সরিত আইবো না? তইলে তো নামাজর আগদি মুস্তফার জিকির গরা ফরিবো। নামাজের প্রতি আহ্বানের আগে রসুলে পাকের কথা বলতে হবে, নবীর জিকির করতে হবে। নবীর জিকির ন গইল্লে এই নামাজর কোনো দাম নাই। ইয়ানর দলিল আজান। তো তুঁই নামাজ নমাজত দোয়াই দিয়েরে নবীত্তুন কিল্লাই ছুটাইতে লাইগ্যো যে? শরীয়তে তো হঅর যে নবীর মিক্কা ডাকো, তই নমাজর মিক্কা ডাকো। ফইলা নবীর মিক্কা ডাকো, ফইলা নবীর জিকির গরো। মুস্তফার স্মরণ গরো, নবীর জিকিরর আওয়াজ বুলন্দ গরো, তারপরে নামাজ পড়ো। নবী ছাড়া নামাজের কোনো মূল্য নাই। এবং যিয়ান আগদি হইয়্যে ইয়ানর দাম ফরদি হইয়্যে দে ইয়ানত্তুন বেশি। আল্লাহর সম্মান, আল্লাহর জাত মহান যে, আল্লাহর জিকির ইয়ান আগদি অইয়্যে। নমাজত্তুন নবীর শান বড় যে, নমাজর আগে মুস্তফার জিকির অইয়্যে। আর আজান ইবা হনো রসুলে পাকর যুগত আছিল দে ন। আজান ইবা জান্নাতত আজান চলের। কেন হতা? আদম আলাইহিস সালাম সর্বপ্রথম পৃথিবীত আইস্যে মাত্র যেত্তে ডর লাইগ্যে, জিবরিল আইয়েরে আজান শুনাইয়্যে আদম আলাইহিস সালামরে। দেইখ্যো নি বা? হযরত জিবরিল আলাইহিস সালাম আইয়েরে হয় যে, ইবাত্তে যেত্তে ডর লাগের, ভয় লাগের। হযরত জিবরিল আমিন আলাইহিস সালাম আইয়েরে আল্লাহু আকবার, আল্লাহু আকবার গরি আজান যেত্তে হইয়্যে, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইয়্যে মাত্র আদম আলাইহিস সালামে হয় যে কি? আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ ইবা হন? তো জিবরিলে হয় যে ইবা, আদম, ইবারই ওই নবী, যিবারে সৃষ্টি ন গইল্লে আল্লাহ এই কুল কায়নাত সৃষ্টি ন গইত্তো, ইবারে সৃষ্টি ন গইল্লে অনরেও আল্লাহ ন বানাইতো। তইলে বুঝা যায় আজান তো বউত আগে আছিল। নমাজ ফরজ অইয়্যে দে হঁত্তে? ন মাতে। মেরাজর রাতিয়ে ন নমাজ ফরজ অইয়্যে দে? রাতিয়ে নমাজ হঁত্তে ফরজ অইয়্যে দে? মেরাজর রাতিয়ে। রসুলে পাকর হিজরতর 3 মাস আগে, 7 মাস আগে, বা 2 বছর বা 3 বছর আগে, যেত্তে মেরাজ অইয়্যে। ও ইন্দি, ইন্দি ভিতর দি, চেয়ার দি, ইন্দি, আর ভিতর দি, ইন্দি ফতুর ফোলা নেই। বুড়া মুরব্বি মানুষ। ও আল্লাহ, উরে বই না, ইন্দি, ও ইন্দি, বুড়া মানুষ ইন্দি। আইয়ো ইন্দি, ইন্দি ফোল টোলা দিবি ইন্দি। নমাজ ফরজ অইয়্যে যে মেরাজর রাত। মেরাজর রাত যেত্তে অইবো কি হতা ইন হইতাম গেলে বাড়ি যার হতা। মেরাজর রাতিয়ে নমাজ ফরজ অইয়্যে। নমাজ ফরজ অইবার আগে কি আজান অইস্যে না? না, নমাজ ফরজ অনর ফরে আজান অইয়্যে যে। নমাজ যেত্তে ফরজ অইল, মানুষ অলরে নমাজর মিক্কা ডাকিবার লাই উগ্গো সিস্টেমর ব্যবস্থা গইল্লো, প্রস্তাব অইলো। ইন বিয়াগ্গিন আল্লাহর এডে মনোনীত আছিল। আজান আসমানত্তুন নাজেল অইয়্যে, সাহাবায়ে কেরাম অক্কলে স্বপ্ন দেইক্যে, যায়েদ ইবনে সাবেতে স্বপ্ন দেইক্যে, মুস্তফায় স্বপ্ন ইয়ানরে সমর্থন দিয়ে দলিল দিয়ে। জানন অনরা বেগ্গুনে, আজান মেরাজের রাত, আজানের সুন্নত মশরুইয়ত মেরাজের রাতেই প্রমাণিত হয়, নামাজ ফরজ হয়, কিন্তু আজান এর পরে হয়। তো মেরাজর রাত রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন মেরাজে যাচ্ছিল, তখন তো নামাজও ফরজ হয় নাই, তখন তো আজানের থাকার কোনো প্রয়োজন নেই, প্রশ্নই নেই, আজান ছিল না। কিন্তু কিতাবের মধ্যে, হাদিসে কিতাবের মধ্যে আছে, যখন রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইতুল মুকদ্দসে সাহাবায়ে কেরামদের সাথে নামাজের, নবীদের ইমামতিতে আমার নবী যখন দুই রাকাত নামাজ পড়াচ্ছেন বাইতুল মুকদ্দসে, তখন রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ইমামতি, নবী ইমাম হয়েছেন, ইমামতি করেছেন, আর হযরতে সাইয়্যিদিনা জিবরিল আমিন আলাইহিস সালাম আজান দিয়েছেন। রসুলে পাক তো আইজো মেরাজত ন যায়, যনর ফঁততে না। বায়তুল মুকাদ্দাসত জিবরিলে আজান কিল্লাই দিল? ইয়ানর দ্বারা দুইয়ান জিনিস সাবেত অইল। এক্কান অইয়ে যে আজান ইবে নতুন ন। সুবহানাল্লাহ। আজান ইবে কি ন? নতুন ন, পুরাতন। এক। 2 নম্বর, পৃথিবীত আল্লাহর সৃষ্টি জাহানে সর্বপ্রথম আজানদাতা যিনি মুয়াজ্জিন, তিনি হযরত সাইয়েদনা জিবরিল আমিন আলাইহিস সালাম। জিবরিল ফেরেশতা অইলে ফইলা মুয়াজ্জিন। অদে অদে আসমানর মইধ্যে যাইয়েরো রসুলে পাকে দুই রাকাত নামাজ ফরাইয়ে, এডেও জিবরিলে আজান দিয়ে। রসুলে পাক জমিনর মইধ্যে বায়তুল মুকাদ্দাসত নামাজ ফরাইয়ে দুই রাকাত। নবী জমিনরও ইমাম, আসমানে গিয়ে আমার নবী সমস্ত ফেরেশতাদের ইমামতিতে দুই রাকাত নামাজের ইমামতি করেছিলেন। সুতরাং রসুলে পাক সমস্ত আসমানি জগতেরও ইমাম। এতল্লা নবী দুনিয়ারও ইমাম, আসমানরও ইমাম। নবী দুনিয়ারও বাদশা, আসমানরও বাদশা, দো জাহানের বাদশা। মেশকাত শরীফ এডে হুজুর তারা ফরে যে মেশকাত শরীফ উগ্গা হাদিসর কিতাব আছে। ইবার মইধ্যে আঁর নবী ফরমান যে দুনিয়ার মইধ্যে আঁর দুয়া উজির আছে, আসমানর মইধ্যে আঁর দুয়া উজির আছে। উজির হয় যে কিয়রে বা? বাদশার প্রতিনিধিরে হয় যে, ন? উজির হয় যে না? এক জমানার মইধ্যে উজির আছিল যে, ইবা আরবি ভাষা, উজিরুন। উজিরুন মানে নায়েব, principal, vice principal, মন্ত্রী, উপমন্ত্রী, প্রেসিডেন্ট, উপ প্রেসিডেন্ট তো নাই আল্লাহ, vice president. ইবা ভাইস প্রেসিডেন্ট, উগ্গা প্রেসিডেন্ট, আর উগ্গা স্পিকার আর উগ্গা ডেপুটি স্পিকার। প্রত্যেক জনের উগ্গা নায়েব, উগ্গা ইমাম আর উগ্গা নায়েবে ইমাম। নায়েব থাকে। তো নায়েব থাকে যে আসল আছে যে। নায়েব যে হঁত্তে? আসল তাইলে। উজির যে হঁত্তে? বাদশা তাইলে। বাদশাই নাই, উজির কার অইবো? আঁর নবী ফরমার যে জমিনের মধ্যে আমি রসুলের দুইজন উজির আছে। ওয়াফিস সামায়ে উজিরান, আসমানের মধ্যে আমার দুইজন উজির আছে। পৃথিবীর মধ্যে দুইজন উজির হন? একজন আবু বকর সিদ্দিক আর একজন হযরত ওমর ইবনুল খাত্তাব। আসমানের মধ্যে দুইজন উজির কে? হযরতে জিবরিল আর হযরতে মিকাইল আলাইহিস সালাম। তাহলে কি বুঝা গেল? রসুলে পাক সাত তবক জমিনেরও বাদশা, আর রসুলে পাক সাত তবক আসমানেরও বাদশা। নবীর হুকুমত পৃথিবীও চলতেছে, আসমানি জগতেও রসুলের হুকুমত চলতেছে। এই প্রমাণ এই হাদিসে পাকর মধ্যে আছে। তো হতা কইলাম যে আজান তখন আর নতুন জিনিস ন, তখন ইবা বউত পুরন জিনিস। আর আজানও খাইল্লা গায় উদো, শুধু আঁরা বুঝি দি আজান দিলি নামাজ ফরন ফরিবো, আজান শুধু নামাজর লাই আছে যে। ইয়ান এক্কান আবার ভুল হতা, এতল্লাই ইয়ান এক্কান হই দিজ্জি। ইয়ান কি? আজান আষ্ট কিসিম আছে, হ কিসিম? আঁরা শিক্ষিত মানুষ, জ্ঞানী মানুষ, ইন বুঝি রাইবেন। আজান আষ্ট কিসিম আছে, হনে কি অত দূরে ডর লাগে। ভয় লাগে, হনো কিনা তখন তিয়া ঘরত ডর লাগে, বা বাদ দিয়ে হনো কিনা ডর লাগে। তুঁই তিয়ার লসত গরি আজান দিবে। কি দিবে? আজান দিবে। আজান দিলি ভয় যাইবো গই। বউত সময় তো প্রথমে তো বউত কিছু তিয়াই রই দিলে লাগে। কি কেন উচ্চে ফান লাগে। হাতির মতো কি তিয়াই রই বা হনো অন্ধকার, হনো খারাপ লাগে। জিন অলে বিভিন্ন সময় মধ্যে মানুষর বিভিন্ন সুরতে হামলা গইত্তো চায়, ডর লাগায় বা মানে ক্ষতি গরে। তখন তুঁই ভয় ন গরিবে। তুঁই তিয়াইয়েরে আজান দিয়া শুরু গরিবে, দেইবে যে বেগ্গিন ক্লিয়ার অই গিয়ে, আজান যাইবে, মানি যাইবে। তইলে খবিস, ইবলিস, খবিস, শয়তান, আজান দিলে থাকে না? এ হতান ঠিক না? না, এ হতান বুখারী শরীফ না বন্ধ? ও ভাই, বুখারী শরীফের মধ্যে আছে না, আঁর রসুল ফরমাদ্দে যখন আজান দেয়, তখন শয়তান খুব দ্রুত পলায়ন করে। আজানর আওয়াজ যেদ্দুর যায়, এদ্দুর শয়তান ধাইয়েরে যায়গই। ডিস্টার্ব গরে যে হনে? ডিস্টার্ব হনে গরে যে? শয়তানে গরে যে। যখন আজান দেওয়া হয়, আজান শুরু হয়, শয়তান অনেক দ্রুত পলায়ন করতে থাকে। আজান শেষ হলে আবার শয়তান এসে নামাজির নামাজের মধ্যে গোলমাল করে। তইলে আজান দিলে শয়তান কি যায়। তো শয়তানে আঁরারে হতদিন হামলা গরিবো বুলি মনে অর? অর্থাৎ শয়তানে আঁরারে, আঁরার দুইয়ান জিনিসর ক্ষতি গইত্তো চায়। একখান অইয়ে যে মেইন অইয়ে যে ইমান, আর একখান অইয়ে যে আমল। আঁরার আমলরে ধ্বংস গইত্তো চায়, আর একখান কি? ইমান ধ্বংস গরি দিতে অইলে তো আর আমলর লাই মাথা ঘামন ন ফরের। গেইয়ে, কত উজু উজু কথা। এতল্লা শয়তানে চায় বুঝে, ইমান যেতে তোত্তুন বাইর গরি ন ফারের, কম আজ কম নামাজ কালাম অইলেও ডিস্টার্ব গরিবল্লা চাইতো। কারণ ইতে তো খুব ডিস্টার্ব। ইতে নিজেই তো ফিতনা। ইতের কাম হনিকারে, সরি, ডিস্টার্ব। ইবলিস, ইবার নাম আছে যে ইবলিস। শয়তানর আসল নাম কি? শয়তান। ইয়ান আল্লায় ইতে আল্লাহর রহমতত্তুন বঞ্চিত যে, আল্লাহর রহমতত্তুন বেশি বঞ্চিত, বহু দূরে যে গেইয়ে গই, ইবারে শয়তান হয়। এতল্লা ফোয়াছারে মা বাফে শয়তান হন মানা। তোঁয়ারা ফোয়াছারে ভাইয়রে ভাইয়ে, ছোড ভাইয়ে ছোড, একজনে একজনে শয়তান হন মানা। কিয়া? শয়তান মানে কোনো শয়তান হদ্দে ন, শয়তান মানে যিবা আল্লাহর রহমত করুণাত্তুন বহুত দূরে, ইবারে শয়তান হয়। তো তুঁই তোঁয়ার ফোয়ারে শয়তান হন মানে আল্লাহর রহমতত্তুন বহুত দূরে, বদদোয়া গরন। হাদিসে পাকর মধ্যে আছে, তোঁয়ারা তোঁয়ারার ফোয়াছা অলরে শয়তান ন হইয়ো। আঁর নবী ফরমাদ্দে, খবরদার, তোঁয়ারা বাইচ্চা অলরে হনো মানুষরে মুখোমুখি ন মাইজ্জো, মুখোমুখি সোয়ান ন দ্যো, চেহারা মিদি সোয়ান ন দ্যো। তুঁই তোঁয়ার ফোয়াছারে শয়তান ন হইয়ো, বদদোয়া। ইয়া খোদ মায়ে যদি নিজর ফুতরে শয়তান হয়, তই ইবা তো হইল্লা বদদোয়া অইবো বুলি মনে হয়। দেইক্কো নি, ইয়ান এক্কান মসলা জানিলে। খবরদার, ফোয়াছারে শয়তান ন হইয়ো, হনর দ্বারা ক্ষতি আছে। শয়তান মানে আল্লাহর রহমতত্তুন বঞ্চিত। শয়তানর আসল নাম অইয়ে যে কি হইতে নি? ইবলিস। শয়তানর আসল নাম কি? ইবলিস। শয়তানর বাফর নাম অইয়ে যে খবিস। শয়তানর বাফর নাম কি? খবিস। খবিসর ফোয়া ইবলিস। মার নাম অইয়ে যে নবলিত। শয়তান ইবলিসর মার নাম অইয়ে যে নবলিত। নু বে লাম ইয়ে তে। নবলিত মানে শয়তানর মা। শয়তানর মার নাম, ইবলিসর মার নাম অইয়ে যে নবলিত, বাফর নাম খবিস, তার নাম ইবলিস। ইবা ফোয়া কার? জিনর। হন আইয়ুন কি? জিন তো বহুত পাওয়ার। কিন্তু ইনসানর মতো ইনসান, মানুষর মতো মানুষ অইলে ইনসানর পাওয়ার জিনর পাওয়ারত্তুন কোটি কোটি গুণ বেশি। গৌসে পাকের পাওয়ার, সমস্ত পৃথিবীর জিনেরা যদি গৌসে পাকের সামনে আসে, তো গৌসে পাকের সামনে জিনের ক্ষমতা কিছু না, পানির মতো হয়ে যাবে। ইয়ান অনরা ওই কোরআন শরীফর মধ্যে, কোরআন শরীফর মধ্যে ঘটনা আছে যে সূরা নমলত সুলাইমান আলাইহিস সালামর, এডে কি হইয়ে যে সুলাইমান আলাইহিস সালামর দরবারত জিন অল প্রতিনিধি আছিল, জিন অলর হুকুমত, তেঁই বাদশা, জিন অল তেঁইর প্রজা, জিন অল তান অনুগত, ফাকি অল অনুগত, বন পশু অল অনুগত, ফিঁড়ার উত পর্যন্ত সুলাইমান আলাইহিস সালামর হুকুমত চলতো, বাতাসর উত হুকুমত চলতো। সমুদ্রর মইধ্যে হুকুমত চইলতো। এডে হনকিয়ে অন্যায় গইল্যে? আঁরা তো হত মানুষ আঁরা রাস্তা দি আঁডি চলির। হনো বাদশাল্লাই হনো ফিরে হইয়ে না, ও আজি প্রধানমন্ত্রী আইয়ের আনোয়ারা, ও ফিরে অল বেগ্গুন রাস্তাত্তুন ক্লিয়ার অই যাও, রাস্তা ক্লিয়ার গরো। ফিরে হইবো না, না মশা আরো বাড়িবো? মশা মাছি হইবো না, আজি এডে প্রেসিডেন্ট আইয়ের, রাস্তা ক্লিয়ার গরো। মশা মাছি রাস্তা ক্লিয়ার গইত্তো ন। কিন্তু ফিরে সুলাইমান আলাইহিস সালাম আইয়ের যে কি হইল হইতে নি? قالت النملة يا أيها النمل ادخلوا مساكنكم لا يحطمنكم سليمان وجنوده। এ পিঁপড়ারা, তোমরা সবাই গর্তের ভিতরে ঢুকে পড়ো, রাস্তা দিয়ে সুলাইমান তার সৈন্য নিয়ে আসতেছেন। বড় করে বলুন, সুবহানাল্লাহ। বাদশা আইয়ের যে ফির অলে রাস্তা ক্লিয়ার গরন। সরি যঅ গই, তোঁয়ারা গর্তর ভিতর ঢুকো গই নিরাপদ জাগাত। এইল্যা হইয়েরে ডাক দিয়ে দে রাস্তা ক্লিয়ার গইজ্যে দে ফির অলে। ইবে সুলাইমান আলাইহিস সালাম ফির অলর বাদশা আছিল। তো দোয়া সুলাইমান আলাইহিস সালামে হয় যে, বিলকিসর রাজ আরশ ইয়েন আঁর এডে সিঁড়ির মইধ্যে হনে আনি দিত ফারিবে? أيكم يأتيني بعرشها قبل أن يأتوني مسلمين। এ কোরআন শরীফত আছে। তোঁয়ারার ভিতর হনে আছো বিলকিসর তখত ইয়েনরে, মানে সিংহাসনরে আঁর এডে আনি দিত ফারিবে যে? 1500 মাইল দূরত্তুন, হদ্দুর রাস্তাত্তুন, হডে ইয়েমন, মুলকে সাবা, এত্তুন সিঁড়িয়ত হনে আনি দিত ফারিবে? এন হইয়ে জিন থিয়াইয়ে, জিন অলর সর্দার বাদশা থিয়াইয়ে। ওই হইলাম যে এন হইয়ে, জিন থিয়াইয়ে। قال عفريت، قال عفريت أنا، عفريت من الجن، أنا آتيك به। সুলাইমান আলাইহিস সালাম, জাহাঁপনা, আমি সেই রাজ, কি বলে, সিংহাসন আমি আপনার খেদমতে নিয়ে আসতে পারবো। কতক্ষণ লাগবে? قبل أن تقوم من مقامك। তুমি যেখানে বসেছ, সেখান থেকে উঠার আগে আগে এনে দেব। সুলাইমান আলাইহিস সালাম বইস্যে দে চেয়ারত, কুরসিত, ইয়েত্তুন উডিবার আগে লই আইবো। কদ্দুর দূরত্তুন? 1500 মাইল দূরত্তুন। কেনে আনিবো? وأنا عليه لقوي أمين। আমি এত দ্রুত আনবো, এখানে একটা দৈত ইঙ্ক পট থেকে, কালির পট থেকে এক ফোঁটা কালিও বাইরে পড়বে না, টেবিল থেকে একটা কলম সরবে না, গ্লাসের পানি গ্লাস পূর্ণ থাকলে পড়বে না। সেইভাবে নিরাপদে আমি সেই বিলকিসের আরশকে, সিংহাসনকে আপনার খেদমতে উপস্থিত করতে পারবো। সুবহানাল্লাহ হন বড় গরি। ইন সুলাইমান আলাইহিস সালামর দরবারর ক্ষমতা। তারপর কি হল? ইন যেত্তে কই, তো সুলাইমান আলাইহিস সালাম কয় যে না, আরো শঅরে হনে ফারিবে? وقال الذي عنده علم من الكتاب أنا آتيك به قبل أن يرتد إليك طرفك। একজন মানুষ, ইবার নাম ন হয় আর, উগ্গা মানুষ, হইল্যা মানুষ, যিবার সিনার মইধ্যে তৌরিত কিতাবর এলম আছিল, অথবা জবুরর এলম আছিল, আসমানি তৌরিত জবুরর এলম আছে। তৌরিত জবুরের এলম, এ ধরনের একজন মানুষ, উনি বললেন, "হুজুর, আমি এনে দিতে পারবো।" মুফাসসিরিনে কেরাম অলে হদ্দে ইবার নাম আসেফ বরখিয়া। ইন হুজুর তারা তিরে কইলে আসেফ বরখিয়া কইলে, তাইলে কথা ইন কইলাম দে। আসেফ বরখিয়া। কেউ কেউ ইবার নাম আসেফ বরসফিয়া। আকায়েদে নসফির শরার মইধ্যে আছে। আসেফ বরখিয়া অথবা বরসফিয়া। আঁই আনি দিত ফাইজ্জুম। রাজপ্রাসাদ ইয়ান কি বলে, আরশ তখ্ত ইয়ান নাই, সিংহাসন ইয়ান আনি দিত ফাইজ্জুম। হতক্ষণ লাইবো সময়? হয় যে অনর চোগুর নিজর, চোগুর দুইয়ান কি আছে? বাইলফাতা হয় যে না? চোগুর নিচুর বাইলফাতা ইয়ান উঅরুর বাইলফাতার লই বাইজদি যেতন সময় লাগে, হতক্ষণ লাগে সময়? ইবা কি সময় অইলো বাজি? 1 সেকেন্ড ধরো না। 1 সেকেন্ড ইবা তো ইক্কিনি গরি ঠিস গরি মারে যে ইবারে সেকেন্ড। ঠিস গরি কেডা ন মারে না? ঠিস, ঠিস, ঠিস গরি মারে যে, এক ঠিস গরি মারি দিবো সেকেন্ড। তো এইল্লে 1 সেকেন্ড ধরো, 1 সেকেন্ড দিল। তো 1 সেকেন্ড নর, আঁত্তে 1 সেকেন্ড লাইবো, এন তো ন হয়। হয় যে আঁত্তে 1 সেকেন্ডর আগে আনি দিয়ুম, তইলে কইল্লে কইবে। قبل أن يرتد إليك طرفك। আপনার চোখের পর্দা, নিচের পর্দা, উপরের পর্দার সাথে লাগার পূর্বে এনে দেব। এন হইতে দেকের দে সিংহাসন আইগি। সুলাইমান আলাইহিস সালামর চোগুর পর্দা লারি ন ফারের। আইগি। فلما رآه مستقرا, ফাইন্নি। দেখো না? فلما رآه مستقرا, সে মানুষটি বলতেছে, عنده, বলতেছে, "হুজুর, আপনার চোখের পলক মারার আগে আমি এনে দেব।" এন হই মাত্র। فلما رآه مستقرا, সুলাইমান আলাইহিস সালাম চোগুর পর্দা মারি ন ফারে। এইল্লে মেলা মইধ্যে দেখের দে সিংহাসন সামনে আইগি। ফা আইস্যে দে ফা মানি, বুইজ্জো না? ইমিত গো ফা ন কইয়্যি, ফালাম্মা, ফা গো আছে। ফালাম্মা ফা মানি, الفاء للأصل مع التعقيب। হনো কিছুর আগে ফরে বুঝাইবাল্লাই। মাআল ওয়াসল। মাআল ওয়াসল মানি আগে যিয়ান হর ইয়ানর লই মিলাইয়্যে। হুজুর, হতক্ষণ লাইবো, ও হতক্ষণ লাইবো আনি দিতে? হয় যে আঁত্তে চোগুর ফলকর আগে আনি দিয়ুম এন হইতে আইজন ফরিবো। এডে ফলক মারি তিত্তে ন। ইবা হয় যে তাকিব মাআল ওয়াসল। ফার মানি যে তাক মাফের হনো কিছু, হনো কিছুর উয়ারে আইজন গই। সুলাইমান আলাইহিস সালামে বলার সাথে সাথে, হযরতে আসেফ বরখিয়া বলার সাথে সাথে, আমি এই ঘটনাটি এই জন্য বললাম, এতে বিস্তারিত কথা বললাম এই জন্য বললাম যে আপনারা দেখেন, জিনের সর্দার সুলাইমান আলাইহিস সালামের দরবারে 10,000 জিন ছিল, জিনের বাদশা ছিল, তারা সবাই মিলে যেটা করতে পারে নাই, আল্লাহর একজন ওলি তার চাইতে কোটি গুণ বেশি শক্তি প্রদর্শন করেছিলেন। তইলে আসেফ বরখিয়া ইবা মানুষ, ইবা যেদ্দুর ফাইজ্জে এদ্দুর জিন অলে? ইয়েত্তুন আরগো মসলা জানিলাম যে, যাত্তে আসমানি কিতাবর এলম আছে, এলমর মতো এলম আছে, ইয়ানর উঅরে আমল গরে, ইবার ক্ষমতা, ইবার ইশারা অইবো যে কুদরত আল্লাহর অইবো। ইশারা অইবো যে ইবার কুদরত আল্লাহর অইবো। যদি তৌরিতের এলম থাকা মানুষটির, হতান খেয়াল গরন, যদি তৌরিত বা জবুরের এলম থাকা মানুষটির ক্ষমতা যদি এত দ্রুত, এত তেজস্বী হয়, এত বড় শক্তিশালী হয়, তো 30 পারা কোরআন জবুর থেকে উত্তম, ইঞ্জিল থেকে উত্তম, তৌরাত কিতাব থেকে 30 পারা কোরআন উত্তম। যে সিদ্দিক আকবরের সিনার ভিতরে 30 পারা কোরআনের এলম ছিল এবং আমল ছিল, সে সিদ্দিক আকবরের ক্ষমতা কত বেশি হবে? বড় করে বলুন। সিদ্দিক আকবরর ক্ষমতা কইল্লে অইবো? আঁই এনে এক্কান গুরা মিক্কা ক্ষমতা কই সিদ্দিক আকবর, গুরা মিক্কা। জিবরিল আলাইহিস সালাম, ওনার নাম জিবরিল তো নাম ন। দেখা তো ন অয় কিয়ল্লা এনে। নাম এন ভাবে নাম ন যে দেখা ন অইলেও আঁরা বেগ্গুনে চিনি। ন দেই যে বালা আছে, দেইলে কোনো আঁরাত্তু হুঁশ। বউত কিছু চাইবাল্লাই খেয়াল থাইলেও ন চাইয়্যো। কারণ যিবারে চাইলে চোখ অন্ধ অই যাইবো, ইবারে চাই লাভ কি? চোখ দিলে জিবরিলর নূর ইয়ান এত প্রকট যে আঁরা সাধারণ মাইনষর চোগর জ্যোতি জ্বলি যাইবো গই। হযরত আব্দুল্লাহ ইবনে আব্বাস 100 বছরর মাথা, ও সবচেয়ে বেশি হায়াত পাইয়ে। এতাই বয়স শেষ কালে, বয়সের শেষ দিকে আব্দুল্লাহ ইবনে আব্বাস চোখের জ্যোতি চলে গিয়েছিল, অন্ধ হয়ে গেছে। তার কারণ লেখে যে রসুল পাকর দরবারত একদিন জিবরিলে আব্দুল্লাহ ইবনে আব্বাসে ডাইরেক্ট চোগে দেইক্যে। এই জিবরিলর নূর চোগত ফইজ্যে যে আব্দুল্লাহ ইবনে আব্বাস শেষ বয়সর মধ্যে অন্ধ অই গিয়ে গই। জিবরিলরে চাইত থাইলে তো চোখ অন্ধ অই যায়গই। আঁরা সাধারণ মাইনষর চোগে জিবরিল দেইলে অন্ধ অই যাইম গই। তো মুস্তফায় আল্লাহরে দেইক্যে যে তো অন্ধ ন অয়। তইলে তো বুঝা যায় যে রসুলর চোখ এনে দেইক্তে আঁরার ডইল্যা অইলেও ক্ষমতা কিন্তু আঁরার ডইল্যা ন। কিন্তু সই কিতাবর কথা, ইন মাইনষে ন বুঝে, গাইতে কিছু ন বুঝে। জিবরিলরে দেইলে সাধারণ মানুষ, আব্দুল্লাহ ইবনে আব্বাসর ডইল্যা একটা মানুষ পৃথিবীত আর আইবো না। এত বড় সাহাবা আব্দুল্লাহ ইবনে আব্বাসর মতো ব্যক্তি জিবরিলকে আসলে সুরত একটুখানি দেখার কারণে সে অন্ধ হয়ে গেছে। তো আমার নবী জিবরিল তো লক্ষ কোটি বার 24,000 বার দেখেছেন, দেখতেছেন। জিবরিল যে আল্লাহকে কোনোদিন দেখে নাই, আমার নবী মা জাগাল বসরু ওয়া মা তাগা, আল্লাহর কুদরতের নূরকে 24,000 বছর নবী আল্লাহকে দেখেছিল। তো মুস্তাফার চোখের জ্যোতি বেড়েছে, অন্ধ হয় নাই। বড় করে বলুন। বলে বোঝা যাচ্ছে আল্লাহ কয়, মাহবুব, অনরে দি যে দুয়ো চোগর মতো আঁই চোখ আর হনো মখলুকরে ন দি। আল্লাহ, আঁর নবী এই চোগে আল্লাহরে দেইক্যে না ন দেখে? রসুল পাকর ইনসানিয়ত, বশরিয়ত আঁরার ডইল্যা ন। ইয়ান বুঝাইবার লাই আল্লাহ নবীরে সশরীরে মেরাজত নিয়ে যায়। কারণ অন্য হনো শরীর মেরাজত যায়? আঁই দুঃখজনক ইয়ান আঁরার এই যুগর মুসলমান অলর। রসুল আঁরার ডইল্যা মানুষ আইছে, ইয়ান কত ডইল্যা কথা কর। অনরা আঁই, অনরার জ্ঞানত, অনরার মেমোরিত উগ্গা কথা তুলি দির, ইবা কি? আঁরার মতো হনো মানুষ নবী গিয়ে যেড়ে যাইত ফাইত্তো ন। আঁরার মতো হনো মানুষ রসুল যেড়ে গিয়ে যাই ফাইত্তো ন। তাহলে এক কথায় মানন ফরিবো যে রসুল মানুষ, কিন্তু আমাদের কারো মতো মানুষ নয়। এতল্লা আল্লাহ কয়, মাহবুব, অনে রুহানি ভাবে কতবার মেরাজ রসুলর ইয়ান তো হিসাব নেই, কিন্তু এ মাহবুব, আপনি সশরীরে আপনার হাত মুবারক, পা মুবারক নিয়ে, বশরিয়ত শরীর নিয়ে আপনি লামকানে চলে আসুন। সমগ্র পৃথিবীকে আমি এই জবাব দেব, আমার নবী বশর, কিন্তু তোমাদের মতো বশর নয়। এই কথা বুঝতে কষ্ট না, এটা দলিল আদিল্লার দরকার নেই। না ফান। হন্নে মাতিল দে কি কই ফান? না ফান কয় কট্টা। না ফান মানি বরা না আন্ধারে কয় ফান লইকে কক্সবাজার মুশকিল অইযিবো। না ফান কয় যে কি আরে নুনে দে না ফান। মাশাআল্লাহ, না, ঠিক আছে, তোমরা খুশি অইলে। ইন বুঝিবার লাগবো যে, ইন এক্কান হতা ধরো। তো রসুল পাক সশরীরে গিয়ে না ন যায় মেরাজ? নাকি রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রুহানি ভাবে মেরাজ? আহলুস সুন্নাত ওয়াল জামাত, জমহুর উলামায়ে কেরামের আকীদা হলো রসুল পাক সশরীরে মেরাজ। আর সশরীরে মেরাজ ইয়ানর দলিল কি? ইয়ানর দলিল অইয়ে যে কাফের অলে ন মানে যে ইয়ান। কাফের অলে যে রসুলর মেরাজ ন মানে, রুহানি অইলে তো অক্কলে মাইনতো। কাফের অলে রসুলর মেরাজ ন মানে যে, এ হতাল্লা ন মানে যে রসুল পাক, আমার নবীর দাবি ছিল, আমি সশরীরে মেরাজ করেছি। তো সশরীরে মেরাজ গইল্লে, ইয়ানর মধ্যে এতরাজ অইবো। ইমান কত হুজুর গনো বইস্যে, দেখতে লাগে না তোমরা? এর নিচে বউত হুজুর বইস্যে এনে, ইতারা তোমরা দেখতে না তো ন কইর। ইবা ডাকো দিয়ে গনো বইস্যে, আর হুজুর গো। হুজুর যদি এরা, আঁরে যদি ফজরত কয়, হুজুর, গত রাইত আঁই সৌদি আরব গেলাম, তওয়াফ গইল্লাম, বায়তুল্লাহ শরীফ, সাফা মারওয়া গইল্লাম। হুজুর, আঁই স্বপ্ন মিদ্দি তওয়াফ গরিয়েরে আঁই আবার চলি আইস্যি, মানে, এইল্লা এক্কান স্বপ্ন দেইল। তো উগ্গা মানুষে রাতিয়ে স্বপ্নত রুহানিভাবে মক্কা শরীফ গেইয়্যি, মদিনা শরীফ গেইয়্যি, তোয়াফ গইজ্যি, হজ গইজ্যি, বেয়াগ্গিন সারিয়েরে আবার ঘরর মইধ্যে 1 ঘন্টা 1.5 ঘন্টার ভুতর ঘরর ভুতর আছে। এই হতা যদি হনিক্যা হয়, দূর হয়, তুমার মাথা খারাপ অইয়ে নি? তুই সৌদি আরব কেনে যাইবে? সৌদি আরব যাইতেও 6 ঘন্টা লাগে, আইসতে 6 ঘন্টা লাগে। এয়ারপোর্টত ইমিগ্রেশন আছে, ই আছে, সেই আছে। হজ গইত্তে 8 দিন, 7, 8, 9, 10 দিন সময় লাগে। তুই বেয়াগ্গিন গরিয়েরে 2 ঘন্টাত কেনে আইবে? হয় যে না, স্বপ্নত গেইয়্যি। ও, স্বপ্নত গেইয়্যি বুলি হনিক্যা ইনকার গরিবো না? ন মাতে। স্বপ্নত গেইয়্যি বুলি হইলে, আঁই উয়া দুবাই গেই, সৌদি আরব গেই, অডে গেই, অডে গেই, স্বপ্নত গেই বুলি হইলে হনিক্যা ইনকার, ইয়ানরে অস্বীকার গইত্তো ন। কিন্তু হনিক্যা যদি হয় যে আঁই সকালে আজিয়ে সশরীরে আমেরিকা গেই, আমেরিকাত্তুন ঘুরিয়েরে বিল ক্লিন্টন না কিতারা, ড্রাম না ট্রাম্প উগ্গা আছে যে, ইবার লয় হতাবার্তা হই, ঘুরি গারিয়েরে, লন্ডন অইয়েরে, ঘুরিয়েরে, আঁই বায়তুল মুকাদ্দাস অইয়েরে, এডে এহন এই আইস্যি যে। ইয়ান যদি হনো সাধারণ মানুষ বাদ দন, হনো মৌলভী সাব যদি মাইকত বইয়েরে এলান গরে, মাইনষে হইতো মৌলভী সাবর মাথা খারাপ অই গিয়ে, মাথা লই গিয়ে। তইলে বুঝা যার যে অনর সফররে ইনকার গরিবো যে হঁত্তে, এন্ডইল্যা ইনকারর সুরত থাকিলে। আরবর মানুষ অল ইতারা স্বপ্ন এবং স্বপ্নর শক্তিরে ইতারাও মানে। স্বপ্নর মইধ্যে মানুষ অলে বউত কিছু গরিত ফারে যে ইয়ান বেগ্গুনে মানে। অক্কল ধর্মর মাইনষে মানে। কিন্তু মক্কার কাফের অলে ইনকার গইজ্যে, হতে পারে না মেরাজ। যখন ইনকার করেছে, তাহলে বোঝা যাচ্ছে রসুল পাকের মেরাজের দাবি তারা ইনকার করার মতো ছিল। কিভাবে? আমার নবী বলতেছেন, আমি সশরীরে, আমার এই বডি সশরীরে আমি মক্কায়ে মুআজ্জামা থেকে বায়তুল মুকাদ্দাস, বায়তুল মুকাদ্দাস থেকে আসমান, আসমান থেকে সিদরাতুল মুনতাহা, সিদরাতুল মুনতাহা থেকে লা মাকান লা জামান, যেখানে জিবরিল যেতে পারে নাই, সেখানে আমি নবী সফর করেছি। এই সমস্ত কথাগুলো যখন নবী বলেছেন, তখন কাফেররা এটাকে অস্বীকার করেছিল। সুবহানাল্লাহ। ইতারা অস্বীকার গইজ্যে। কাফের যে ইমান নাই, নবী সম্পর্কে ন জানে। আঁরা নবীর ক্ষমতা হইলে বউত কেউ অস্বীকার ন গরে, অবুক, এইল্যা কেনে অইবো? ইবা তো খুদা অই যাইবো, খুদার সমকক্ষ অই যাইবো। তে ইন কাফের অলে হয়, ইয়া ওয়াহাবি অলে হয়। কিন্তু কাফের অলে যেত্তে নবীর মেরাজর ঘটনা অইয়ে, ইয়ান আঁই অনরারে এক্কানা মেমোরি সফট গরিবাল্লাই, এক্কানা খোলামেলা গরিবাল্লাই হইজ্যে হতান। যেত্তে কাফের অলে ইনকার গইল্লো, কাফের অল মিলিয়েরে যাইয়েরে সিদ্দিক আকবররে হইল। এই আবু বকর সিদ্দিকরে। সিদ্দিক আকবর রাদিয়াল্লাহু আনহু যাইয়েরে হর, হুজুর, হুজুর, অনর নবী যিবারে অনে নবী মাইনতে লাইগ্যোন, ইবা কি হর হইত ফারন নি? ইবা হর যে ইবা নাকি এইল্যা সশরীরে মক্কা শরীফত্তুন বায়তুল মুকাদ্দাস গিয়ে, বায়তুল মুকাদ্দাস ফইয্যন্ত ধইল্লাম। বায়তুল মুকাদ্দাস যাওয়া আসা করতে তো 15 দিন লাগে, আসতে লাগে 15 দিন, যেতে লাগে 15 দিন, 1 মাসের রাস্তা। রাতের কিছু অংশতে কিভাবে যাবে, কিভাবে আসবে? তোমার নবী এগুলো কি বলতেছে? তুমি যাকে নবী বলতেছ, এতদিন তো আমরা যে ওনাকে পাগল বলেছি, নাউজুবিল্লাহ, তুমি মানো নাই। এখন তুমি বলো কি বলবে, কি বলবে, তুমি বলো। আবু বকর সিদ্দিকে হয় যে আবু জাহেল, আবু লাহাব, উতবা, শাইবা, ইতারা কাফের অল, বড় বড় সরগনার দামি, মক্কার দামি দামি মানুষ, এদের ভাষায়। এরা যখন সিদ্দিক আকবরের দরবারে গেছে, আমার সিদ্দিক আকবর বলতেছেন, তোমরা যেগুলো বলতেছো, এগুলো কি বাস্তব রসুলে পাক বলতেছেন? আমার নবী কি বাস্তব এগুলো বলতেছেন? তোমাদের ব্যাপারে আমার সন্দেহ হচ্ছে, আমার নবী এগুলো বলছে কিনা। হয় যে আমরা আল্লাহর কসম, লাত উজ্জা মুনাতের কসম খেয়ে বলতেছি, তোমার নবী এগুলো বলতেছে। তো সিদ্দিক আকবর বলতেছেন, এ কাফেররা, যেই কথাগুলো তোমরা আমার কাছে পেশ করেছ, এগুলো যদি আমার নবী সত্য বলে থাকে, পৃথিবীর জমিনে কেউ এটাকে মানুক না মানুক, সর্বপ্রথম আমি আবু বকর সিদ্দিক মেনে নেব, আমি মেনে নেব। এর চাইতে আরো কঠিন কোনো খবর যদি আমার রসুলে পাক দিয়ে থাকেন, আমি তাও মেনে নেব, যেহেতু আমি রসুলকে সেইভাবে মেনেছি। সিদ্দিক আকবর আকিদা গইল্যে, আর আঁরার আকিদা হইল্লা চঅ। এই মুনাফেক অলর। তো হুজুর ইয়াত্তুন বেশি মানি, হয় যে আমি আমার এখন দলিল পেশ গরের। সিদ্দিক আকবর বলতেছে, এ কাফেররা, তোমরা বলতেছ আমার নবী মক্কা শরীফ থেকে বায়তুল মুকাদ্দাস গেছে, রাতের কিছু অংশের ভিতরে গেছে, এসেছে, বলতেছ, আমি এটা মানতেছি। তার কারণ হলো হযরতে জিবরিল আলাইহিস সালাম সিদরাতুল মুনতাহা থেকে নবীদের কাছে যদি চোখের পলকে আসতে পারে, তো সিদরাতুল মুনতাহা কত কোটি কোটি মাইল দূরে, যদি সিদরাতুল মুনতাহা থেকে জিবরিল চোখের পলকে জমিনে আসা যাওয়া করতে পারে, চোখের পলকে আসতে পারে, কোটি কোটি মাইল রাস্তা থেকে যদি জিবরিল আসতে পারে, জিবরিল তো আমার নবীর খাদেম। জিবরিল তো আমার নবীর খাদেম, আমার নবীর গোলাম। যদি মুস্তফার গোলাম খাদেমের এই ক্ষমতা হয়, তো আমার নবীর ক্ষমতা কত বেশ হবে? বড় করে বলুন, সুবহানাল্লাহ। আর কেউ? নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! শাহেনশাহে সিদ্দিকে আকবর! আর কেউ মানুক না মানুক, আমি মুস্তফার ক্ষমতাকে মানব। ইয়া মেরাজর ঘটনায় সিদ্দিক আকবরর ইমান দুর্বল অইয়ে না, না আরো সবল অইয়ে? মুস্তফায় ফারে, মুস্তফা নবীর ক্ষমতা কইলে তো ইমানদারর ইমান ইয়ান আরো মজবুত না অয়? ওই তারা কশমকশ, ইতার সন্দেহ জাগে। তইলে বোঝা যায় যে ইতারার ইমানর ভিতর, এর ভিতর কি আছে? গোলমাল আছে। তো আঁই কথা কইতাম চাইর না এক্কান। জিবরিল ফেরেশতা একদিন আল্লাহকে বলেছিল, এ আল্লাহ, তুমি আটটি জান্নাত তৈয়ার করেছ। কয়টি? আটটি জান্নাত। কোয়ান? ও খোদা, তুমি আষ্টুয়ান জান্নাত বানাইয়ো যে, আষ্টুয়ান জান্নাত ইন হত্তর নত দেইলাম কোনোদিন। আল্লাহ, তোঁয়ার এজাজত, তোঁয়ার এজাজত, ইন হডে আছে? মাআরিজুন নবুয়ত উগ্গা কিতাব আছে। হয় যে আল্লাহ, তোমার কাছে আমি অনুমতি চাইতেছি, আমার ইচ্ছা হচ্ছে এই আটটি জান্নাত একটু ঘুরে ঘুরে দেখব। কত সুন্দর বাগান তুমি করেছ, কত সুন্দর জান্নাত তুমি তোমার বান্দাদের জন্য সাজিয়েছ। আল্লাহ, আমি আমার এই নজরের দৃষ্টি দিয়ে তোমার এই সুন্দর মনোরম জান্নাত একটু ঘুরে ঘুরে দেখতে চাই। আল্লাহ, তোমার অনুমতি চাই। জিবরিল ফেরেশতা তো ফাক্কুয়ান। এই যে মাইত্তে দিয়ে না তো কম লাগে। আলহামদুলিল্লাহ, ভালো, ঠিক আছে। ছোট, অনেক বয়স ছোট ছেলে হলেও অনেক সময়ের মধ্যে, অনেক সময় অনেক ছেলেরাও সাহসী এবং জহিন হয়। বউত জাগার মধ্যে, ইন বুখারী শরীফর মধ্যে হাদিস আছে। আচ্ছা, কথা বাড়ি যাই, এক্কান কইলে এক্কান বাড়ি যাই। আষ্টুয়ান ন আব্বু, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেছেন, হযরত সাইয়েদনা জিবরিল আমিন আলাইহিস সালামের দুই দিকে 300-300 করে 600 পাখা আছে। কশত ফাক? আচ্ছা, এই 600 ফাকর মধ্যে জিবরিলর গতি কত বেশি? গতি সম্পর্কে, তো গতি সম্পর্কে হাদিসের কিতাবে অনেক কিছু আছে। একটি গতি সম্পর্কে আমি আপনাদের খেদমতে বলছি। সিদরাতুল মুনতাহা থেকে হযরতে জিবরিল আলাইহিস সালাম রসুল পাকের দরবারে আসতে একটি পাখার সামান্য অংশ খুলতে হয়। একটি পাখার সামান্য অংশ খুলে একটু নাড়া দিলে মাত্র সিদরাতুল মুনতাহা থেকে জিবরিল মদিনায়ে পাকে তশরিফ আনেন। এখন মদিনা শরীফ সিদরাতুল মুনতাহাত্তুন কদ্দুর দূর অইবো? আমার নবী বলেছেন, পৃথিবী থেকে আসমান 500 বছরের রাস্তা। কত বছর? পৃথিবী থেকে আপনাদের এই বুরুমছড়া তো না, বারোহাইন থেকে একজন মানুষ যদি উপরের দিকে, আসমানের দিকে যেতে চায়, এই বারোহাইন থেকে আসমান পর্যন্ত পৌঁছতে এই মানুষটির 500 বছর লাগবে। তইলে এডে আল্লাহ হাদিসে পাকর মধ্যে রসুল পাকে মাইল ন কয়, সময় কইয়ে যে 500 বছর লাইবো, 500 মাইল ন, 500 বছর লাইবো। বছর যেত্তে হই সময় না হই, মাইল তো ন হয়, মাইল অইলে বা দূরত্ব হদ্দুর বুঝা যায়। এহন 500 মাইল, তো 500 মাইল বউত সমত, ইয়ত্তুন শহর যাইতে হতক্ষণ লাগে অনরার ইয়ত্তুন, বারোখাইনত্তুন শহরত যাইতে 1 ঘন্টা লাগে। আধা ঘন্টা তো ফাইত্যা ন। 1 ঘন্টা লাইবো। 1 ঘন্টা লাইবো যে কি রিক্সায় গরি না, না ঠেলা গাড়িত গরি? বাসে। তো কার অইলে আরো কেন হম লাইবো? হ্যাঁ? উন্ডা অইলে আর কেন আগে যাইতে পারিবো। আর প্লেনে যাইলে আরো আগে যাইতে। কথার কথা, আমি বুঝাই ফেললাম ওই যে। তইলে বাহন, ও সোয়ারি, সোয়ারি, বাহন যখন বেশকম হবে, বাহনের গতি যখন বাড়বে কমবে, তখন সময়ও বাড়বে এবং কমবে। আপনি যেই পথটি 1 ঘন্টায় যেতে পারেন রিক্সায়, সেই 1 ঘন্টার পথটি আপনি কারে 20 মিনিটে যেতে পারবেন। কথার কথা, আমি বুঝাইতাম চাইছি। তো রসুল পাক বলেছেন, পৃথিবীর পৃষ্ঠ থেকে প্রথম আসমান পর্যন্ত যেতে 500 বছর লাগবে। এখন আমাদেরকে জানতে হবে কোন ধরনের বাহনে করে গেলে 500 বছর লাগবে। বাহন ঠিক গইল্যা না বুইজ্জো, মানে তো 500 বছর রাস্তা ইবা দেরি অইত্তারে, আর শঅর অইত্তারে। যেন নাকি রসুল পাক মেরাজত গেইয়ে, রসুল পাক ফইলার আসমানত গেইয়ে তো চোগুর ফলকর আগে, আর তো 500 বছর ন লাগে। নবীর গতি, বোরাকর গতি এইল্যা আছিল। ইয়া রসুল পাকে যে গতির কথা হর কি গেলে, ইয়ান দিয়েরে আর উগ্গা হাদিস দিয়েরে বুঝান ফরের। আঁর নবী ফরমার যে আসমান পর্যন্ত পৌঁছতে 500 বছর লাগবে, গতি যদি আলোর গতি হয়। কোন মানুষ আলোর গতিতে যদি সফর শুরু করে, 500 বছর লাগবে প্রথম আসমান পর্যন্ত যেতে। এলা অনত্তে জানন ফরিবো যে আলোর গতি কত। 1 সেকেন্ডে আলোর গতি কত? 1,86,000 মাইল। কতক্ষণে? 1 সেকেন্ডে। 1 সেকেন্ডে আলোর গতি হলো 1,86,000 মাইল। আপনি এখানে যদি সুইচ টিপ দেন, সুইচ দেওয়ার সাথে সাথে আলো 1,86,000 মাইল 1 সেকেন্ডে যেতে পারবে। ইয়ান হর যে অনরার বিজ্ঞানে এবং কিতাবে হর। তো আলোর গতি কত? আলোর দ্রুত গতি কত? 1 সেকেন্ডে 1,86,000 মাইল। তো 30 সেকেন্ডে 1 ঘন্টা ন অইবো? 60 সেকেন্ডে 1 ঘন্টা। ওঁস গরিবে। 60 সেকেন্ডে 1 মিনিট। 1 সেকেন্ডে যদি 1,86,000 মাইল যায়, তো 1 মিনিটে ক লক্ষ মাইল গেইয়ে? তারপরে 1 মিনিটে যদি এত মাইল হয়, তো 60 মিনিটে 1 ঘন্টা হয়, 1 ঘন্টায় কত মাইল যাবে? 12 ঘন্টা, 24 ঘন্টা একদিন হয়, 24 ঘন্টা একদিনে কত যাবে, এক সপ্তাহে কত হবে, এক মাসে কত দিন যাবে, কত মাইল যাবে, হিসাব করে শেষ করতে পারবেন না। কত দূর, কত লম্বা পথ। তাহলে বলেন, 500 বছর রানিং করতে কত কোটি কোটি মাইল যাবে, তারপর আসমানের দেখা হবে। আল্লাহু আকবার। এলা ফইলা আসমান পর্যন্ত 500 বছর, ফইলা আসমানত্তুন দ্বিতীয় আসমানও 500 বছর, দ্বিতীয় আসমানত্তুন তৃতীয় আসমান 500 বছর, সাত আসমানর উঅরে অইয়ে দে সিদরাতুল মুনতাহা। তো 7000 বছরর রাস্তা মধ্যে সিদরাতুল মুনতাহা। জিবরিল সিদরাতুল মুনতাহা থেকে মদিনা আসতে একটি পাখার সামান্য অংশ খুলতে হয়। এদ্দুর দূরে জিবরিল আইস্তে যিবে, সমস্ত পাখাগুলো খুলতে হয় না। আমার নবী বলতেছেন, আমি জিবরিলকে আসল সুরতে দুইবার দেখেছি। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। নুরানি পাক সহ রসুল পাক দুইবার দেখেছেন। আমার নবী বলতেছেন, জিবরিলের একটি পাখায় আমি মগরেব ও মশরেক, আল্লাহর গোটা এই পৃথিবী জিবরিলের একটি পাখার ছায়ার তলে আমি কমপ্লেক্স ছায়াতলে চলে আসতে দেখেছি। এতর ফাক, এ ধরনের 600 পাখা আল্লাহ পাক জিবরিল আলাইহিস সালামকে দান করেছেন। আল্লাহ বলতেছেন, "এ জিবরিল, তুমি জান্নাতে যাও, তোমার 600 পাখা একসাথে খুলে তুমি উড়তে থাকবে, আমার জান্নাত তুমি দেখে আসো।" বড় করে বলুন, সুবহানাল্লাহ। এলা বেহেস্ত হমাইল, কুটি মাইল চাইবাল্লাই জিবরিল গেইয়্যে। ফাক 600তান অক্কবারে খুইল্যে। এক্কান ফাক খুলিলে গোটা পৃথিবী নাড়ি যায়গই। এইল্যা জিবরিলে 600 ফাক জান্নাতত খুইল্যে। খুলনর ফরে আল্লাহ হঅর, ও জিবরিল, তুই হন্নত্তুন উরকো দিবে? তো জান্নাতর ভিতরে উগ্গা গাছ আছে, গাছ ইবার নাম শাজারাতুত তওবা। জান্নাতত উগ্গা গাছ আছে, ইবার নাম কি? শাজারাতুত তওবা উগ্গা গাছ আছে। এই গাছ ইবার শাখা প্রশাখা প্রত্যেক জান্নাতি অলর জান্নাতর হামরা ভিত্তি প্রত্যেক জান্নাতি অলর পাশে গাছ ইবার শাখা আছে, ঠেইল আছে। গাছ ইবার ঠেইলর ভিতরে হনো ফল ফুরুট নাই। হাজি সাবে, মৌলানা সাবে, নামাজি, রোজাদারে, ওনার জান্নাতের মধ্যে ঠেইল এটা থাকবে, সুজলা সুফলা থাকবে, যেটা উনি খেয়াল করবে, অটোমেটিক ঠেইলের মধ্যে ধরে যাবে। আঙ্গুর চাইলে আঙ্গুর ধরিবো, আনার চাইলে আনার ধরিবো, যিন চাইবে, অত্তরে বিয়াগিন চাইলে বিয়াগিন ধরিবো। আঁই ঠানি খাইতাম ন, আঁই বইয়েরে খাইম বুলি কইলে ঠেইল ইবা আস্তে আস্তে তখন মুখ পর্যন্ত আইবো। এক্কেরে হঁরাইতে পাইত্তে ন না। আল্লাহু আকবার, জান্নাত। কত সুন্দর জান্নাত। এখানে কোনো ফোঁসা হবে না, গন্ধ হবে না। বুখারী শরীফের হাদিসে আমার নবী বলছেন, জান্নাতের কোনো মানুষের নাক দিয়ে শিন পড়বে না, সর্দি হবে না, গায়ে জ্বর ফিভার হবে না, হাঁচি হবে না, জান্নাতের মধ্যে থুতু ফেলার কোনো সিস্টেম থাকবে না। হনিকে সেফ ফেলার জন্য থু করে সেফ ফেলন নাই, নাকর শিন নেই, হাঁচি খুশি কিচ্ছু নেই, পেশাব পায়খানা নেই। জান্নাতীরা খাবে এবং জান্নাতের এ বেহেশতি মানুষের শরীর থেকে ঘাম বের হবে, চেহারা দিয়ে ঘামের ফোঁটা মণি মুক্তার মতো জ্বলতে থাকবে। জান্নাতের হুর গান্নল জান্নাতীদের ঘামের ফোঁটাগুলো খুশবুর জন্য ব্যবহার করবে শরীরে। বড় করে বলুন। বেহেশতি হুর গালমানে অনর জান্নাতির ঘাম খুশবু হিসেবে ব্যবহার গরিবো। এলা বুঝো, হুর গালমানত্তুনও অনর ঘামর দাম বাড়ি যাইবো গই। কেন অইবো জান্নাত? আল্লাহু আকবার। দুধের, মধুর, শরবতের নাহার আপনার পায়ের নিচে জারি থাকবে। যিয়ানত আঁডিবো, নিচদি শরবত, পানি, দুধ, মধুর নাহার জারি থাকবে। দামি দামি মণি মুক্তার উপরে পানিগুলো ভাসমান থাকবে। জান্নাতের অতীব দামি দামি পাত্রের মধ্যে আপনার জন্য শরবত পান করা হবে। হাজার হাজার হুর গেলমান এক একজন জান্নাতির খেদমতে নিয়োজিত থাকবে। হনো গ্যাদারিং অইবো নি, হনো ঠেলাঠেলি অইবো নি, হনিকে জাগা জমিন লই হনো কাড়াকাড়ি গরিবো নি, মারামারি অইবো নি, কিচ্ছু নাই, কিছু নাই। কেউর লই কেউ হাসদ নাই, হিংসা থাইকতো ন। বেয়াগ্গুন এক্কো ডইল্যা সুন্দর অই যাইবো। বেয়াগ্গুন 30 গজ, 60 গজ, 60 হাত লাম্বা অই যাইবো। বেয়াগ্গুনর সুরত আদম আলাইহিস সালামর সুরতে অইবো। বেয়াগ্গুন শক্তিশালী অইবো। এডে বুড়ো অইতো ন। এডে হনো ফেট বেরাইমে, গ্যাস্ট্রিক ম্যাস্ট্রিক ইন কিচ্ছু নাই। এডে হনো ওষুধর দোয়ান নাই। সেকলো মেকলো ইন খাইবার হনো সুরত নাই। জান্নাতর ফল ফ্রুট ইনেই মেডিসিন, ইনেই নিয়ামত। এডে হনো বেরাম নাই। আঁরা বেরামত যত দেশ, গোটা পৃথিবী এই বেরাইম্মে। গোটা পৃথিবী কি? ইয়ান তো বেরামত্তুন সৃষ্টি অইয়ে দে। বুইজ্জো না? এডে ভিতরে আইলে মানুষ তো এনো বেরাম, এডে তো বেরাম ছাড়া কিছু নাই। আজি এই যে ফুয়া ইবাত্তে কেনে ডায়াবেটিস থাকে? অনর মুনতে লাগুন তো ইয়ে ফেফার মধ্যে হঅর যে, উগ্গা নবজাত শিশু। ইতার রক্তর মইধ্যে সুগার ফাইয়্যে। তো কি মানে? মার গর্ভত্তুন আইয়্যে যে এডে সুগার ফেডত্তুন লইয়েরে আইয়্যে। চিনি শরবতত্তুন লইয়েরে এডে আইয়্যে। এডে আর চিনি কম গইত্তো ন তো। হ্যাঁ, তইলে এক সময় দিন ন আছিল। ন আছিল দে আসলে আঁই এই চিন্তা গরিব, চিন্তা গরি কি অইতো না, আঁর মনে অয়, এক সময় তো মা বইন অকলে মেহনত গইত্তো। কেন? ইতার রক্ত পিওর আছিল, সুগার ন আছিল। এহন বউত মাত্তে সুগার অইয়্যে, জন্মর, বাইচ্চা টাইচ্চা, প্রেগনেন্ট অর, বাইচ্চা ইবার রক্ত, মার রক্ত খাইয়েরে বাইচ্চা ইবার এডে না, এ রক্ত ভিতরে সুগার ইবা আস্তে আস্তে সৃষ্টি অর। মেহনত ন থাকনে, কাম ন থাকনে, চরণ ন থাকনে। এনে বউ অকলে, এডে মাইয়াফুয়া অকল তো ভালা আছে, হনো মতে ঠিক আছে, এডে বন্নাই গরি থাইকতাম ন। মাইয়াফুয়া অকলে হনো মতে এক আধ কাম গইল্লো, যেত্তে এক্কানা অন্তঃসত্ত্বা এক্কানা যদি আলামত বা মা অনর এক্কানা আলামত ফাইয়্যে মাত্র, এত্তে দিবা হাজির অইতো ঠিক অই। আর হনো কিছু দেখতো ন, ডেকচি ডেকচি দেখতো ন। ফেলা ঠেলা আর গরম দুধ দিয়ান ধরবে, খেদমত গরম দুধ কত ধরবে, বিয়াগিন গরম দিয়ান ধরবে। বুঝো না? গইত্তে গইত্তে, এইল্লা গইত্তে গইত্তে, ইয়া ফোয়া অলর পর্যন্ত সুগারে লাভ ফাইয়্যে। আইজো দুনিয়াত ন আইন্যে, ফেডত থাইকতে সুগার অই যাবে। আল্লাহ হেফাজত গরক, আমিন। আরেক্কানা বড় গরি হঅ না। কত মনোরম বেহেশত, এখানে কোনো রকমের ডিস্টার্ব থাকবে না। আমার নবী বলতেছেন, সমস্ত জান্নাতীদের একটি দিল হয়ে যাবে, সমস্ত জান্নাতীদের একটি মাইন্ড হয়ে যাবে। ইবাত্তে আওয়ামী লীগ গম লাগে, ইবাত্তে বিএনপি গম লাগে। ইবাত্তে বিএনপি লাগে, ইবা কথা, অমুক দল গম লাগে। এর ভিতর হনো দল নাই। বেয়াগ্গুনত্তে গম লাগলে এক্কান লাগিব। বেয়াগ্গুনর দিল, জান্নাতি মানুষ বেয়াগ্গুনর দিল বলে এক্কান দিল অই যাইবো। এডে হনো ইখতিলাফ থাইকতো ন। আরাম, সুখ এবং শান্তি জান্নাতে। মানুষের স্বপ্নে যা ভাবতে পারে না, মানুষ যা কোনোদিন দেখে নাই, স্বপ্নেও যা কল্পনা করতে পারে না, এ ধরনের নিয়ামত, সুখ, শান্তি আল্লাহ পাক জান্নাতের মধ্যে সৃষ্টি করেছেন। বড় করে বলুন, সুবহানাল্লাহ। ইয়ান কত বেহেশত। এত বড় ওসি অইবো যে এডে হনো ঠেলাঠেলি নেই, জাগা জমিন লইয়েরে হনো কাড়াকাড়ি। একজন জান্নাতি আরেকজন জান্নাতি দেখা পাবে না, খেয়াল করলে ওনার এখানে যেতে হবে। কত কোটি কোটি বরকত। আচ্ছা, একটি আমি সহিহ মুসলিম শরীফের হাদিস বলি। সহিহ মুসলিম শরীফে আমার নবী এরশাদ করতেছেন, জান্নাতীরা যখন জান্নাতে চলে যাবে, জাহান্নামীরা যখন জাহান্নামে চলে যাবে, কমপ্লিট হয়ে যাবে, আর জাহান্নাম থেকে কেউ জান্নাতে বের হবে না, আর কোনো শফাআত থাকবে না। রসুল পাক জান্নাতে চলে গেছে, কমপ্লিট। যাদেরকে হাবাসাহুমুল কোরআন, ওয়া হাবাসাহুমুল কোরআন ফিল জান্নাহ, হাবাসাহুমুল কোরআনু ফিন নারে। যাদেরকে কোরআন জান্নাতি বলে গ্যারান্টি দিয়ে বলেন, তারা ঢুকে গেছে। যারা জাহান্নামের জন্য গ্যারান্টি কোরআনে আবাদুল আবাদ জাহান্নামে থাকবে বলেছে, এরা জাহান্নামে চলে গেছে, ফয়সলা হয়ে গেছে। মওতকে জবে করে দেওয়া হবে। মওতরে জবে গরি দিবো। মওতরও মওত অইবো, ইয়ান বুঝো না। মওতরও মওত অইবো। মওত ইবারে উগ্গো দোয়ান, দোয়ান মানে উগ্গো ভেড়া, ভেড়ার সুরতে অর্ধেক সাদা আর অর্ধেক কালো। তফসির মধ্যে আছে অর্ধেক সাদা আর অর্ধেক কালো। এন্তেকালের সময় আপনি মওতকে যদি নেককার হন, তাহলে মওতকে আপনি সুন্দর সুরতে দেখবেন। আর যারা বদকার অইবো, তারা মওতরে কালা দেইবো, অন্ধকার দেইবো, ভয়ানক দেইবো, বিশ্রী দেইবো। এতল্লাই দুই সুরতে মওতরে আরাফত হাজির গরিবো, কালা আর সাদা। জান্নাতি অলে দেই এরকম যাবা, ইবে এরি আঁরারে রুহ কবজ গইজ্জে দে। জাহান্নামি অলে দেই হইবো, ইবে এরি আঁরার রুহ কবজ গইজ্জে দে। তো আল্লাহ হইবো যে বস, আর রুহ কবজ অইতো ন, আর তোঁয়ারারে মারইয়ে থাইকতো ন। মওতকে আমি আল্লাহ এখানে জবে করে দেব। খালাকাল মাউতা ওয়াল হায়াত। মওতও আল্লাহর সৃষ্টি, হায়াতও আল্লাহর সৃষ্টি। হায়াত অনন্তকাল হায়াত দেবে, হায়াতকে জিন্দেগি দেবে, মউত যখন মরে যাবে, তখন হায়াতের জন্য আবদিয়ত চলে আসবে, চিরস্থায়ী হয়ে যাবে হায়াত। তো জবে হনে গরিবো? হায়াত দিয়েরে জবে গরি দিবো। মউতরে হনে জবে গরিবো যে? আরে, এই আয়াত উগ্গা বাইরে আবার চাইয়ো, ইবেন এই আয়াত। হায়াত মিললে না, ইবেন শতান। সম্মানিত হাজিরিন, আমার নবী বলতেছেন, আরাফ নামে জান্নাত আর জাহান্নামের মাঝখানে একটি জায়গায় ওই মউতকে একটি মিন্ডা ভেড়ার সুরতে ফেরেশতারা শিকল বেঁধে হাজির করবে হযরতে ইয়াহিয়া আলাইহিস সালামের হাতে। হযরতে সাইয়্যিদিনা ইয়াহিয়া নবী আলাইহিস সালামের হাতে হায়াতের তলোয়ার দিয়ে ওই মউতকে সেদিন জবে করে দেবে। আজ থেকে আর কাহারও মউত হবে না। জান্নাতে যারা থাকবে তারাও চিরস্থায়ী জান্নাতে থাকবে, আর জাহান্নামে যারা, জান্নাতে যারা থাকবে জাহান্নামে। জান্নাতীরা জান্নাতে চিরস্থায়ী, জাহান্নামীরা জাহান্নামে। মউতর আর হন্ডন নাই। বিয়ন যদি বেহেস্তত গেইয়ে গই। তো আল্লাহ বলে, বেয়াগ্গুন জান্নাতত যঅনর ফরে আল্লাহ বেহেস্তি অলরে হইবো দে, ওয়া বেহেস্তি জান্নাতি অল। এই প্রথম আল্লাহ পাক জান্নাতীদেরকে আহ্বান করবে, নেদা দেবে, ডাক দেবে, ইয়া আহলাল জিনান, এ জান্নাতি মানুষেরা, আওয়াজাদতুম মা ওয়াআদতুকুম বি, আমি আমার সাথে যা ওয়াদা তোমরা করেছ, তাহাজ্জুদ পড়লে নিয়ামত দেব, নামাজ পড়লে নিয়ামত দেব, মিলাদুন নবী করলে জান্নাত দেব, ভালো কাজ করলে জান্নাত দেব, আমি যেই ওয়াদা তোমাদের সাথে করেছি, তোমরা তোমাদের ওয়াদা মোতাবেক পেয়েছ? আল্লাহ ফুছার লইবো। জান্নাতি অলে হইবো, খোদা, মিলাদুন নবী গরি, ভালা হাম গরি, নামাজ ফরি, রোজা রাখি, তেলাওয়াত গরি, যেইন যেইন ফাইয়ুম বুলি তোঁয়ার নবী হইয়্যে, ইন বেয়াগ্গিন আঁরা ফাই। ওয়াজাদনা মা ওয়াআদতানা, আল্লাহ, আমরা পেয়েছি যা আপনি ওয়াদা করেছেন। আর কারো কোনো কিছু লাগবে, কারো কোনো কিছুর প্রয়োজন? আচ্ছা, প্রয়োজন আছে না নাই? প্রয়োজন তাইলে ইয়ান জান্নাত অইবো না? ন মাতে। প্রয়োজন তাইলে এডে কিছুর অভাব তাইলে ইয়ান জান্নাত অইবো না? জান্নাত মানিও তো যেডে হনো কিছুর অভাব নেই, ইয়ান নাম বেহেস্ত। খোদা, খোদা, আর কিছু লাগতো না, কিছু লাগতো না। এর কথা ইক্কে গেল, ইক্কে আরেক্কান লাম্বা আছে। কিন্তু আল্লাহ যেত্তে ফুছার লইবো, তোঁয়ারাত্তে বেয়াগ্গুন আসুদা অইয়্যো না, ওয়াদা যিয়ান গইজ্জো ইয়ান, এই মোতাবেক ফাইয়্যো না জান্নাত? ও খোদা, ফাই। তোঁয়ারাত্তে আর কিছু লাইবো নি হনো? খোদা, খোদা, এডে লাগনর জিনিস নাই, আর কিছু লাইগতো ন। আঁর নবী ফরমাদ্দে, কামা রাজুলুন মিন কুরাইশ। আমার নবী বলতেছেন, এই রসুলে হইলে গায়েব জানে, ইন ওই বুঝে না জান্নাতত হঁত্তে, কিন্তু নবী মদিনাত বই হঅর, হঁত্তে জান্নাতত নবী হঅর। আমার নবী বললেন, কামা রাজুলুন মিন আহলে কুরাইশ, কুরাইশ মক্কি, কুরাইশ বংশের একজন মানুষ জান্নাতের মধ্যে দাঁড়াবে। সবাই বলবে, আল্লাহ, আমাদের কোনো কিছুর প্রয়োজন নেই। ওই একজন মানুষ দাঁড়িয়ে বলবে, এ আল্লাহ, সব কিছু জান্নাতে আছে, কোনো কিছুর প্রয়োজন নেই, কিন্তু আমার চাওয়া মোতাবেক আমার একটি আরজু, আমি একটা জিনিস চাইব যেটা জান্নাতে নেই। আল্লাহ হইবো, জান্নাতত নাই জাইনলে তুই আবার কি নাই? তুই কি চস? হইবো, খোদা, জান্নাতত বেয়াগ্গিন আছে। এক্কান নাই ইয়ান কি? আঁই হইবো যে বই বই হন্নানরে দেইন ন ফারি। তুঁই আঁরে এক্কান কর্মস্থল দিয়ো। আঁত্তে এডে হাম গরন ফরিবো। চাইয়ো। হইবো, তোরে হাম গইজ্জস যে, ইন বদলা দিলাম যে না, এডে হাম গরি হঅন ফইল্লে তো এডে কষ্ট অইবো। তো তুই এডে হাম গর, হইবো, খোদা, আঁর শান্তি বই বই হঅনত ন। আঁই কর্ম গরিত্তে ফাইল্লে তো আঁত্তে শান্তি লাগে, কাজ গরিত্তে ফাইল্লে। তো তুই কি চস? জান্নাতর এতাক্কেন নিয়ামত। ইয়ান আল্লায় বেহেস্ত হতর হতর দিবো জান্নাতি অলরে ইয়ান দেহাত যায়। এ যে ঠেলাঠেলি অইতো ন, মারামারি অইতো ন, এক্কা টিক্কা দুই আঁউল ইক্কা যা, এক ভুঁইয়ত ইক্কা যা, ইন লই হারাহারি অইতে নি, আল্লাহ বুঝর দে কিভাবে চঅ, হাদিসে পাকর মধ্যে। মানুষ ইবা হয় দে খোদা, কিছু তুই কিছু, হয় দে আঁই যদি দুয়ো গরু ফাই, এখানে আল জুয়াল ফাইলে, আঁই এডে আল চইতাম, আল চাষবাস গইত্তাম, কিছু রুইতাম, চারা ফেলাইতাম, এইয়ান আঁত্তে শান্তি লাইগতো। বেহেস্তত। মুসলিম শরীফর হাদিস। আঁত্তে এডে কর্ম গরিয়েরে খাইতাম মনে কর, কাজ গইত্তাম মনে কর। হয় দে, ইন আঁই কাফুর দি বানাইছি জান্নাতে, তুই নাকল চালাইতে পারিবি নে? ইন তো বেহেস্ত। হয় দে খোদা তিয়ার, হয় দে ইয়ান সহজ না তুই, হয় দে শান্তি অইবে না, হয় দে, ও জিবরিল, আঁর বন্দা ইবারে এক জোড়া গরু দিয়ো। গরু ইনর ফা হইল্যা অইবো আঁর নবী হর, শিং হইল্যা অইবো হর, ইনর কেশ হইল্যা অইবো হর, যেইল্যা যেইল্যা সামান প্রয়োজন আছে বিয়ান দিয়ো। তই হুজুর, ও খোদা, ইবা আল চইবো হডে? জান্নাত তো কাফুরর, জান্নাত তৈয়ার গরিবো তো কাফুরর ময়দান। এডে হনো গন্ধ মন্দ অইতো ন, বালু অইতো ন, এডে হনো অসুবিধা নাই। এডে হনো আল চইত্তো ন। তো হডে থাইবো? হয় যে ইবাল্লাই এক্কান আলিদে জান্নাতর পাশে, এক্কান আলিদে জমিনর ব্যবস্থা দেও। ইন তো আল্লাহ কুন কইলে অই যাইবো গই। আমার নবী বলতেছেন, সেই কুরাইশি মানুষটিকে শুধু ওনাকে যে জান্নাত দিয়েছেন, এটা কত বড় হবে, এটার কথা বলছে না। সেই মানুষটিকে শুধু চাষাবাদ করার জন্য আল্লাহ একটি জমিন দেবে, যেই জমিনটি পৃথিবীর পাঁচ গুণ বড় হবে। বড় করে বলুন সুবহানাল্লাহ। এই পৃথিবীর পাঁচ গুণ বড় হবে, এ ধরনের একটি জমিন আল্লাহ পাক তাকে জান্নাতের মধ্যে দান করবে। বড় করে বলুন সুবহানাল্লাহ। জমিন এত ফার্টিল হবে, শক্তিশালী হবে, ওখানে জান্নাতের দানা ফেলানোর সাথে সাথে গাছ উঠবে, ফল ধরবে, পেকে ঝরতে থাকবে। ইবা এখনো খাইবো যেন, শুধু চাষাবাদ ইন গরিয়েরে ও শান্তি ফাইবো যায়। শুধু ও চাষ গরিবাল্লাই আল্লায় ওরে এক্কান জমিন দিবো দে ইয়ান বলে এই পৃথিবী বরাবর পাঁচ গুণ বড় অইবো। উগ্গো চাষ গরিবাল্লাই মাইনষরে আল্লায় যদি এক্কান জমিন পৃথিবীর পাঁচ গুণ বেশি বড় অই যাইলে এক্কান চাষ গরিবাল্লাই দে, তো এক একটি জান্নাতের পরিধি কত বড় হবে? গাউসে পাককে যে জান্নাত দেওয়া হবে, এটা কত বড় হবে? গরিব নওয়াজকে জান্নাত দেওয়া হবে, এটা কত বড় হবে? সিদ্দিক আকবরকে যে জান্নাত দেওয়া হবে, এটা কত বড় হবে? মুস্তফার জন্য, আপনাদের নেককার পরহেজগারের জন্য যে জান্নাত দেওয়া হবে, এটা কত বড় হবে, কত ব্যাপক হবে, কত লম্বা হবে, কত বড় হবে। উত্তর দক্ষিণ জানা নেই, এত বড় বড় জান্নাত আল্লাহ এক একজন উম্মতকে, বন্দাকে দান করবে। বড় করে বলুন সুবহানাল্লাহ। এডে হনো ঠেলাঠেলি গইজ্জে নাই, চিন্তা ন গইজ্জো। তো জিবরিলে হর যে, ও খোদা, তুঁই এত বড় জান্নাত বানাইয়্যো যে, জান্নাত তো আগাগোড়া এক নজর চাই ন ফারি। হঠাৎ যাইতে তুঁই ন ডরাইয়্যো। হঠাৎ বুঝতে যাইবেন কি? কষ্ট লার না? কষ্ট লার না? না। না, বুড়া মানুষ ইবা, বুড়া মানুষ। ফুসালত তো হটা বাজ্যে, ফুসালত মানে কোনো রাজ্যার গুণে কোনো কথা নেই। বুড়া মানুষ। দুর্বল, তারা শক্তি কিন্তু আর তো ফারিন নে। তো এরে কথা বাড়াইতাম না, বাদে শেষ। ওই সিদ্দিক, জিবরিল গিয়ে। যাইয়েরে হয় যে খোদা, আঁরে, আঁই জান্নাতান চাইবাল্লাই চাইর। তো জান্নাত চাইবাল্লাই উরকদি, শজরায়ে তওবাত্তুন উরকদি। মাআরিজুন নবুয়ত উগ্গো কিতাব আছে, এমনি কিতাব লেখি যে হত্তে ফজ্জি। হযরতে সাইয়েদনা জিবরিল আমিন আলাইহিস সালাম সেই শজরায়ে তওবার মূল শিকড় থেকে, গোড়া থেকে উড়া আরম্ভ করে অনেক বছর উড়ার পরে জিবরিল হয়রান হয়ে, ক্লান্ত হয়ে এক জায়গায় বসে গেলেন। জান্নাত সাহায্য বলে এক জাগার মধ্যে বইস্যে। বইনর পরে জিবরিল চারিমিক্কা চার, ও খোদা, জান্নাতর কোনো উত্তর দক্ষিণ পূর্ব পশ্চিম তো কিছু বুঝতে পারলাম না। আজকে 500 বছর উড়লাম, হয়রান হয়ে গেছি, কি করব মাওলা, আর কতদূর যেতে হবে এবং আমি কতদূর এসেছি তাও তো বুঝতে পারতেছি না। তো আল্লাহ হয় দে, জিবরিল, তুঁই 500 বছর উইজ্জো, হরান অই গেইয়ো গই, তোঁয়ার ফাক হরান অই গেইয়ে, তুঁই হরান অই বই গেইয়ো গই। তুঁই আইজো গাছ ইবার ছায়াও পার অইত ন ফারো। গাছ ইবার ছায়া পার হওয়া সম্ভব হয় নাই। এ জিবরিল, তোমার জীবন চলে যাবে, তোমার হায়াত চলে যাবে, কোটি কোটি বছর তুমি জান্নাতে ভ্রমণ করলেও আমার জান্নাতের আগাগোড়া তুমি দেখতে পারবে না। এই কথা জিবরিল আমিনকে আল্লাহ যখন বললেন, জিবরিল বললেন, "ইয়া আল্লাহ, এই জান্নাত তুমি গাউসে আজম আব্দুল কাদেরের জন্য বানিয়েছ, গরিব নওয়াজের জন্য বানিয়েছ, হাফেজ সাহেব হুজুরের জন্য বানিয়েছ। এরা জান্নাতে ভ্রমণ করবে কি করে? আমি জিবরিল এত বড় শক্তিশালী হয়ে জান্নাতের এদিক ওদিক ভ্রমণ করতে পারছি না, একজন একজনের সাথে দেখা করা সম্ভব হবে না। এত বড় জান্নাতে জান্নাতীরা ভ্রমণের জন্য কি গাড়ি বাহন কি নিয়ে আসবে?" হয়তো তোঁয়ার তো আশ্চর্য লাগের না, ও জিবরিল, তোঁয়ার উড়িয়ার ক্ষমতা যেদ্দুর দেখাইয়র আনিও, আঁর এন বন্দা আছে যে, ইতারাল্লাই গোটা জান্নাত রাইয়র দানার মতো। জিবরিল হয় যে, খোদা, এন কেন অইবো? আঁই উইত্তে উইত্তে হরান অই গেলাম, আরে, হয় যে তুঁই, হয় যে এইল্লা বন্দা কি আছে না? যিনরে ধরি ধরিয়েরে ঘরত্তুন মসজিদত নিয়ন ফরে, মসজিদত্তুন ঘরত আনন ফরে, এই বন্দা ইনর ক্ষমতা এত বেশি অইবো? এইল্লা বন্দা আছে না? হয় যে, চাইবা না এইল্লা বন্দা? হয় যে, চাই। ও খোদা, হডে ফাইয়ুম এইল্লা বন্দা? হয় যে, তুঁই এক্কান হাম গরো। আঁর মাহবুব দুনিয়াত্তুন আইয়নর ফরে তো আর ন যঅ মদিনা শরীফ হুজুর। তুঁই আজিয়া মদিনা শরীফ যঅ। ফজরর শঅরে শঅরে আজানর আগে দিয়েরে তাহাজ্জুদর সমত উগ্গা বুড়া মানুষ মসজিদে নববীত আইবো। ইন বেগ্গিন আল্লায় জানে, যিন দুনিয়ারে কায়নাতরে দেখাইয়ে যে মকাম। যঅ, যাইয়েরে উগ্গা বুড়া মানুষ দেইবে। ইবা উজু বানাইতো লই আইবো। বড় হষ্ট গরি উজু বানাইতে দেইবে। বুড়া অই গিয়ে ইবা। রসুলে পাকরে লইয়েরে আবু বকর সিদ্দিক যেত্তে মদিনা শরীফ যার, এত্তে সিদ্দিক আকবরর দাড়ি মোবারক বেগ্গিন ফাকি গিয়ে, সাদা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর সমত আঁর নবীর চুল মোবারক এবং দাড়ি মোবারক বেগ্গিনি মিলিয়েরে আঁর নবীর চুল মোবারক দাড়ি মোবারক সাদা অইয়ে যে মাত্র 17ওয়ান। হোয়ান? কিতাবর মধ্যে শামাইলে তিরমিজির মধ্যে ইয়ানো আছে, হাদিস সহিহ হাদিস। রসুলে পাকর চুল মোবারকে দাড়ি মোবারক বেগ্গিনি মিলি নবীর সাদা চুল মোবারক সাদা অইয়ে দে হোয়ান? 17ওয়ান চুল মোবারক। মাইনষর চুলে যে দাড়ি মোবারক ফাগিলি, কিন্তু ফাইক্কে বুলি মনে অইতো না, 17ওয়ান দেখা যাইবো না? এই হিসাবে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চুল মোবারক, দাড়ি মোবারক অদে অদে কালা আছে। বুঝা ন যাইতো। এতল্লা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু যেত্তে মদিনা শরীফ, মক্কা শরীফ মদিনা গিয়ে ভাই, দাড়ি ফাগি আর সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা বেশি সুন্দর আছিল। আবু বকর মানি বেশি সুন্দর অইলে আরবত আবু বকর হয় যে। আবু বকর ইয়ার নাম ন। সিদ্দিক আকবর বেশি সুন্দর যে আবু বকর হয় যে। ইবা আবু বকরাত্তুন। বেশি সুন্দর মানুষ আছিল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। বড় গরি হঅ না, সুবহানাল্লাহ। সিদ্দিক আকবরর নাম কি? এই তো। আবু বকর সিদ্দিকর আসল নাম কি? আবু বকর সিদ্দিক ন তো। আবু বকর সিদ্দিক, সিদ্দিক আকবরর আসল নাম অইয়ে যে আব্দুল্লাহ। কি নাম? ন মাতে, কি নাম? আব্দুল্লাহ। আবু বকর ইয়ানর উঅরে মক্কা শরীফর মাইনষে ডাইক্তো যে, আঁর নবী ডাইক্কে যে, আবু বকর কিয়া? ইবা আরবর বিখ্যাত সুন্দর মানুষ আছিল। এন সুন্দর, আরো দাড়ি বাইয়েরে সাদা অই গিয়ে। আরো সুন্দর লাগের। তো আঁর নবীর উয়ারে একই সওয়ারির উত আছিল, একই সওয়ারির উত। আর মদিনা শরীফর মধ্যে গেইয়ে, বেগ্গুনে বুইজ্জে যে আবু বকর সিদ্দিক ইবা নবী বুলি। বয়সে দাড়ি বেন ফাগি। রসুলে পাকর সৌন্দর্যর তো কোনো মেসাল নাই। তারফরে ইবা দাড়ি জুড়ি ফাগি গিয়ে দেখিয়েরে হয় যে না ইবা, কিন্তু ইবা তো ফিছদি বইস্যে। বউত সমত ঘোড়ার আগদিয়েরে ড্রাইভার বউত সমত আগদি ন বইয়ে না উয়া? তাহলে ড্রাইভার কি মালিক নে? ন মাতে। বউত সমত রাস্তা দেখাই যিবা, ঘোড়া চালায়, গাড়ি চালায় যে, ফ্লাইট চালাত যিবা, প্রধানমন্ত্রী ফ্লাইট চালাত যিবা কি, প্রধানমন্ত্রী কি? প্রধানমন্ত্রী ইজ্জত গরি তো প্লেনর বাদ দি আগদি বওয়াই দে। প্রধানমন্ত্রী আর ফিছদি কেনে বইবেন? তো পাইলটর আগদি তো বাদ দিছে, আর কোনো জাগা নেই। প্রধানমন্ত্রী ফিছদি কেনে বইবো? কইলে রশি এক্কান দি সাম্মদি বাঁধি দে, বাদ দি লটকাইয়েরে। ইজ্জত লাই, ইজ্জত অইবো না, না বেইজ্জত অইবো? ইবা সারিবে মানে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা ফিছদি বইস্যে। কেহেন অইবো, বুঝিত ন ফারের। মাইনষে ইবারে আইয়েরে সালাম গরের। তো সিদ্দিক আকবরে হয় যে, ওবু, মাইনষে ভুল বুঝের যে না, মাইনষে তো কেন রং বুঝের ফেলার, হনো বেয়াদবি ন গরি ফেলার। এন খেয়াল গরি সিদ্দিক আকবরর হাঁদর মধ্যে জারন আছিল, তইলা চাদর মোবারক আছিল, তরাতরি চাদর ইয়ানরে এইল্লা গরি মানে ছাতা বানাইয়ে, চাদর বানাই সিদ্দিক ফিছত্তুন রসুল পাকর মাথার উঅরে এন গরি ধইজ্যে। আঁর নবীর মাথার মধ্যে এন গরি ধইজ্যে। ধইজ্যে আর মাইনষে হয় যে, অবুক, ইবা তো নবী ন, ইবা ন, নবী তো ওই দাড়ি মোবারক ন ফাকেছে, চুল ন ফাকেছে, বয়স কম মনে অইলো, এ মানুষ ইবা না নবী। সিদ্দিক আকবর ইবা তো গোলাম, বড় গরি হঅ না সুবহানাল্লাহ, গোলাম। দেইখ্যো নি, হনো শব্দ ব্যবহার ন গরে, মুস্তাফার গোলামির হক আদায় গইজ্যে। ইয়া তো উস্তাদত্তুন শাগরিদ বড় অই গিয়ে। উস্তাদত্তুন শাগরিদ বড়। বউত ছাত্র উস্তাদরে ডেইলি সালাম ন গরে। সম্মান গরিবো দূরর কথা, কদমবুসি গরিবো দূরর কথা। ছাত্র এক্কানা ওয়াজ কালাম গরে বা এক্কানা হনো মাইনষরে মহব্বত সহব্বত গরে, এক্কানা বড় অইয়ে, বস, উস্তাদরে আসল গরি দেয়। আন্তর্জাতিক, আন্তর্জাতিক অইয়ে যে তো আলহামদুলিল্লাহ, বানাইয়ে হনো চঅন ন ফরিবো। মাতো না। ইবা বাইট্টা অক না। যেইল্লা অইবো কেনে, বানাইয়ে হনো চঅন ফরিবো। এই মুস্তফার আদর্শ, সিদ্দিক আকবরর আদব, ইয়ান প্রত্যেক উম্মত কিয়ামত পর্যন্ত আদর্শরে, সিদ্দিক আকবর আদর্শরে যদি হনিক্কা যদি নিজর জীবনত অ্যাপ্লাই গরে, আমল গরে, সিদ্দিক আকবর যদি একজন মানুষর লাই মডেল হয়, তাহলে মনে রাখবেন, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু যদি মডেল হয়, তো আহলুস সুন্নাত ওয়াল জামাতের সমস্ত আকীদা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর জীবনী থেকে প্রমাণ হবে। সমস্ত আদব, আকীদা, সব আমল শুধু সিদ্দিক আকবর থেকে উম্মতে পাওয়া সম্ভব হবে। বড় করে বলো, সুবহানাল্লাহ। সুন্নি অলর যেতাক্কিন আকীদা আছে, বেগ্গিন আবু বকর সিদ্দিকর আকীদা। ইন এতক্ষণ হইবার লম্বা সময় নাই। তো এনে আইস্যে, জিবরিল ফেরেশতা হয় যে, তুঁই মদিনা শরীফ যও। উগ্গা বুড়া মানুষ উজু বানাইবাল্লা আইবো। হডে আইবো যে? মসজিদে নববীত। ইবা উজু বানাইতে হষ্ট অর। তুঁই ইমিদি যাইবা। ইবারে সালাম দিবা, তুঁই মাইনষর সুরতে যাইবা। কি সুরতে? মানুষর সুরত ধরিয়েরে যাইবা, সালাম দিবা। সালাম দিয়ার পরে তোঁয়ারে ঠারাইয়েরে চাইবো, বুড়া মানুষ ইবা। তো তুঁই প্রশ্ন গরিবা যে, ইবার হাঁছে প্রশ্ন গরিবা, এনে হনো মানুষর প্রশ্ন গরিলে তো ইবা জমিনত চাইবো। তো তুঁই প্রশ্ন গরিবা যে মানুষর সুরতে, তুঁই প্রশ্ন গরিবা যে এই মুহূর্তে জিবরিল হডে আছে? জিবরিল প্রশ্ন গরিবো যে জিবরিল হডে আছে? মানুষ ইবা, তো ইবা এইভাবে বড় সুন্দর গরি সাজিয়ে মানুষর মতো অই আইয়েরে সালাম দিলো, বুড়া মানুষ ইবা সালাম দিয়ে। ওয়ালাইকুম আসসালাম, তুঁই হন? হুজুর, আঁই এডে আইস্যি, অনরে চাইবাল্লা আইস্যি, বউত দূরত্তুন। অনত্তে আজি আঁত্তে এনে মনে মনে এইল্লা বউত আশেক অলে বউত ডইল্লা সুয়াল গরে। উগ্গা মাইনষে উগ্গা আলেমত্তে প্রশ্ন গরে, উগ্গা আরেফত্তে, হুজুর, এই মুহূর্তে আল্লাহ কিরের? এই মুহূর্তর মধ্যে আল্লাহ কিরের? আল্লাহর অলি ইবা হয় দে, এই মুহূর্তর মধ্যেও আল্লাহ মাহবুবর দরুদ শরীফ পড়ের। অনে কেনে বুঝিলেন? হয় দে, আঁই ন বুঝির, কোরআনে হর যে। আল্লাহু আকবার হঅ না, কোরআনে হর। কিয়া হর? إن الله وملائكته يصلون على النبي। يصلون ইবা কন্টিনিউয়াস টেন্স। তুমি যখনই প্রশ্ন করবে, এখন আল্লাহ কি করতেছে, তো আল্লাহ কোনো আজান দেয় না, আল্লাহ কোনো নামাজ পড়ে না, আল্লাহ হজ করে না, আল্লাহ ঘুমায় না, আল্লাহ রাব্বুল আলামিন খানা পানাহার করে না, আল্লাহর কোনো হাজত নেই। আল্লাহ কোরআনে বলতেছে, আমি আল্লাহ 24 ঘন্টা, 24 আওয়ার্স কন্টিনিউয়াস আমি আমার মাহবুবের তারিফ করতেছি, দরুদ শরীফ পড়তেছি। আজানর আগেও ফরের, আজানর ফরেও ফরের। তোঁয়াত্তে আজানর যে আগে আর ফরে আছে যে। আল্লাহ হঅর, যাত্তে আজানর আগে যে ফর নাই, 24 ঘন্টা মুস্তাফার দরুদ ফরন অতা সিজি। তুই তো আজানর আগে যে ফরে তোয়ার, আঁত্তে আগে ফরে ন তোয়াই। আঁই তো 24 ঘন্টা আঁর মাহবুবর দরুদ ফরি। কোরআনে হঅর যে। হনিক্কা যদি হয় আজানর আগে দরুদ ফরন জায়েজ নেই, তো আজানর আগে দরুদ আঁই এনা ন ফইল্লে আল্লাহ তে ফরের। আজানর আগে দরুদ ফরন জায়েজ নেই। কি আজান মুয়াজ্জিনত্তে জায়েজ নেই না কিয়ত্তে জায়েজ নেই? ন বুঝো ফানলা হতা? আজান দিবার আগে দিয়েরে দরুদ শরীফ ফরন জায়েজ নেই। কি যিবা আজান দিবো ইবাত্তে জায়েজ নেই যে, না আর কেউ ফরিত ন? তো আর কেউ যদি ফরজ অইবো, তো আজানর দরুদ আগে অইবো। আজানর আগে দি দরুদ ফরন যদি নাজায়েজ অয়, মুয়াজ্জিনল্লা যেন নাজায়েজ অইবো, অইন্য মাইনষেও ফরিত ন। যদি হয় যে আজান দিয়ইয়ে ফরিত ন, তো আজান দিয়ইয়ে দরুদ আগে দি ফরিত ন, হন কিতাবত আছে? দেখো, চ্যালেঞ্জ গরো, কিয়ামতর সকাল পর্যন্ত একটি রওয়ায়েত দলিল পেশ করতে পারবে না যে আজানের আগে দরুদ পড়া নাজায়েজ। যদি পেশ করতে পারে, আমরাও হারাম বলবো। চ্যালেঞ্জ করলাম। কিন্তু আজানের আগেও দরুদ পড়া যাবে, সওয়াব পাবে, তার দলিল কোরআন। তার দলিল কি? কোরআন। صلوا عليه وسلموا تسليما। আল্লাহ কেন আজানের আগে পরে বলে নেই? আল্লাহ বলতেছেন, আজানের আগে হোক, পরে হোক, যদি আজানের সময় না হয়, আজানের ভিতরে না হয়, তাহলে দরুদ পড়া যাবে। আঁই কিছুক্ষণ আগে কইলাম, যে নবীর নামে পাক না হলে আজান হয় না, সেই আজানের আগে মুস্তফার উপর দরুদ পড়লে গুনাহ কেন হবে? যে নবীর উঅর দরুদ ন ফইল্লে নামাজ ন অয়, যে মুস্তফার উঅর দরুদ শরীফ নামাজের ভিতরে পড়তে হয়, সেই রসুলে পাকের উপর দরুদ সালাম আজানের আগে পড়লে নাজায়েজ কেন হবে? এই দরুদ তো নামাজের ভিতরে পড়া যায়। আশ্চর্য ধরনের কথা, কত বড় বেয়াদব হইতে পারে। আজানর আগে না দরুদ করে। আচ্ছা, হনো মিয়ায় যদি আজানর আগে ফরে, দরুদ ফরে, জোহরর আগে যদি দরুদ ফরে, জোহরর আজানর আগে, তো জোহরর আজানর আগে অইলে ফজরর নামাজর ফর ন অর? ন মাতে। বুঝিবার চেষ্টা গরিবে। জোহরর ফর অইলে আসরর আগ ন অর? ন মাতে। তো তোঁয়ারে কয় যে আসরর আগে, আজানর আগে ফরিত ফাইত্তে ন। তো আসর অক্ত অইয়ে, আজানর অক্ত অইয়ে। তো আজানর আগে ফরিত ফাইত্তে ন বুলি কইলে তইলে জোহরর ফরত্তুন আসর অক্ত পর্যন্ত, আজানর আগ পর্যন্ত আর ফরিত ফাইত্তে ন, কারণ আসরর আগ তো জোহর অক্ত পর্যন্ত আছে। তো এহন তোঁয়াত্তে ঠিক গরি দেন ফরিবো তো ক মিনিট আগে, ক ঘন্টা আগে ফরিত ফাইত্তে ন ঠিক গরা ফরিবো। এবং ঠিক গরিবাল্লা দলিল লাইবো। তোঁয়ার ফকেটত্তুন কইলে মাইনতাম ন। আচ্ছা, হাদিস শরীফর মধ্যে আছে যে আঁর নবী ফরমায় সহিহ মুসলিমত, যখন আজান শেষ হবে, আজানের পরে তোমরা আমার মাহবুবের উপর দরুদ শরীফ পড়ো। তইলে প্রত্যেক আজানর ফরে যদি দরুদ শরীফ ফরন ফরে, তো আজানর ফরে অইলে অইন্য নামাজর আজানর আগদি অই যার। আগে অই যার। তইলে তো দরুদ খুদ আজানর ফরে মানা হনো জাগাত নাই ভাই। হনো জাগাত মানা নাই। ইআনাতুত তালিবিন উগ্গা ফেকার কিতাব আছে, হানাফি মজহাবর, বউত বড়। আঁত্তে আছে, আঁই গুনাগার, তিন হুজুর তার আছে। বউত বড় কিতাব, সাত খণ্ড অইবে। এর লেখা যে রসুলে পাকর উপর দরুদ শরীফ, আজানের আগে দরুদ পড়া মুস্তাহাব। একবারে মুস্তাহাব ন, মুস্তাহাব অইলে তো দলিল আছে। মুস্তাহাব ন অইলেও কম আজ কম দরুদ শরীফ যে বড় দামি ফজিলতর। আচ্ছা, উগ্গা মানুষ আজান দিয়ানোর আগ্গান দি গরি, আজান দিবাল্লা থিয়াইয়ে, যে আজান আইজো আতর ন দে আজান দিবে, থিয়াইয়ে। আজান দিয়ে থিয়াইয়ে, মাইকত থিয়াইয়ে, সুঁচ দিবো। দরুদ শরীফ এসব ফরজ এরে, দরুদ শরীফ ফইল্লো। তো দরুদ শরীফ ন ফরি যদি বেদে কয় দে, "বা, ফ্যানর সুইচ বন্ধ গরি দেও, অন্দি মেশিন বন্ধ গরো। ফানি, উজুর ফানি উডের যে বন্ধ গরো। ওয়া, অন্দি মেশিন বন্ধ গরো, ও ফ্যানর সুইচ বন্ধ গরো। আল্লাহু আকবার, আল্লাহু আকবার।" ওই আজান দিয়ানোর আগ্গান দি সুইচ বন্ধ গইত্তো কই দিয়ে, জায়েজ না নাজায়েজ? ইন ওয়াবিও গরে, সুন্নিও গরে। ওরা আনলে বাত্তুন তরাতরি লইয়া গই আঁই আজান দির, নমাজ ফরিয়েরে খাইতে দিবান। আল্লাহ, তুই আজান দিয়ার আগদি বাত্তুন লইয়া গই খাইতে দিবেন। ইয়ান হন কেনে জায়েজ অইল? হয় যে হুজুর, আঁই আজানর ভিতর কই নে, ইয়ান তো আজানর আগদি কয়, ইয়ান তো দরুদ শরীফ আজানর ভিতর কয় নে, এ তো আজানর আগে কয়। আজানর আগে, ইন হতা কি শয়তান নে? নবীরে দেইন ন ফারে যে যারা, ইতারা রসুল পাকর দরুদ শরীফ বরদাস্ত গরি ন ফারে। অনে তো অনে নিজে নিজে বিচার গরন, দলিল লাইগতো ন। অনে তো হন অবুক, মুস্তফার দরুদ যেডে নামাজর ভিতরে ফরন ফরে, নামাজর ভিতরে ফরন ফরে নবীর দরুদ, ইবা আজানর আগদি ফইল্লে কিল্লা নাজায়েজ অইতো? ইয়ান তো তুই নিজে নিজে বিচার গরন দরকার বাজি। যদি নমাজর ভিতরে দরুদ ফইল্লে নমাজ ন ভাঙে, তো আজানর আগদি অইলে আজান কিল্লা ন অইতো? এলা হুজুরে কদিন কইতাম গেলে ইবা হাদিস, আরেক হাদিস। আজান ইবা এবাদত। তুই আজান ইবা কবুল অইবল্লা আঁর নবী ফরমার যে ওই এবাদত আল্লাহর কাছে নির্ঘাত কবুল, যে এবাদতের আগে পিছে দরুদ শরীফ পড়া যায়। আপনি নামাজ শুরু করতেছেন আজান থেকে, আজানের পূর্বে দরুদ দিয়ে আপনি আজান শুরু করলেন, নামাজের আনুষ্ঠানিকতা শুরু হলো। নামাজের আনুষ্ঠানিকতা শুরু অইয়ে হন্নত্তুন? আজানত্তুন। তো ইত্তুন দরুদ শরীফ দিয়ে শুরু গইল্লে। এবার আজান নামাজর শেষে সালামর আগদি নবীর দরুদ ফইল্লে, নামাজ শেষ গরি দরুদ ফইল্লে, এলা দোয়া গইল্লে। হাদিস শরীফর মধ্যে হঅর যে, কিতাবর মধ্যে হঅর যে দরুদ শরীফ কবুল অনত হনো ভুল নাই। আল্লাহর কাছে দরুদ কবুল অনত ভুল নাই। হঅর যে দরুদরে আগে আর ফিছদি ফিট গইত্তে কইয়ে দে কিল্লা গইত্তে নি? হঅর যে ফয়লা দির গানও কবুল, শেষর গানও যদি কবুল অয়, মাইধ্যে দির গান আর ফেরত অইতো ন। এতাল্লাই মাইধ্যে দির গান কবুল অইবার লাই দুনো সাইডদি হনো কবুল অয় যে, গ্রান্টেড কবুল অয় যে, এন্ডইল্লা হনো আমল গরো, আল্লাহর কাছে তোঁয়ার এবাদত কবুল অইবো। বড় গরি হও, সুবহানাল্লাহ। জিবরিল আইস্যে, হতা বাড়ি গিয়ে, অনরে হষ্ট দিলাম আঁই আজিয়ে, কারণ দেরি অই গিয়ে, ফিরে খুঁজে গিয়া গরো। হুজুর, আসসালামু আলাইকুম। আসসালাম। জিবরিল, আঁই হুজুর জানতাম চাইর যে না, অনর কাছে জিবরিল হডে আছে? এই মুহূর্তে জিবরিল হডে আছে? ইবা হইতে পারে, ইবা হইলে সওয়াল তো গরি কে ন গরে। জিবরিল হডে আছে? ইবা তো ইয়ান ন হঅর যে জিবরিল হডে আছে, জিবরিলর জাগাত ইবা ফেরেশতা। আঁই কেরে কইয়ুম, এন্ট্রি ন গরি, ইবা প্রশ্ন গইজ্জে, হয় যে আঁই আইস্যি অনর দুয়ারত, রসুলে পাক থাইলে নবীত্তু প্রশ্ন গইত্তাম। ইয়া নবীর, তো আঁর নবী তো মদিনা শরীফ নাই, অনে বুড়া মানুষ, অনে দেখির, অনে তো ফুছার লই যে জিবরিল এই মুহূর্তে হডে আছে। আচ্ছা, আচ্ছা। হয় যে, হডে আছে? হতক্ষণ বাদে হয় যে, আঁই তো সাত আসমান, সাত জমিন বেগ্গুন তোয়াই চাইলাম, সিদরাতুল মুনতাহা, জিবরিল তো নাই দিয়ে রে। এডে ফইরু গাঁডত তাইয়েরে বলে সিদরাতুল মুনতাহা তোয়ার যে। সাত তবক আসমান, সাত তবক জমিন, সব কিছু তালাশ করে দেখলাম, জিবরিল আজ সিদরাতুল মুনতাহায় নাই। তুমি একটু অপেক্ষা করো, আমি সাতটি জান্নাত ভ্রমণ করে দেখব। সাতটি জান্নাত তন্ন তন্ন করে, সিদ্দিক আকবর বলতেছে, আমি সাতটি জান্নাত, আটটি জান্নাত তন্ন তন্ন করে তালাশ করেছি, আমার জিবরিলকে তো জান্নাতেও পেলাম না। ইবা হয় যে আষ্টুয়ান জান্নাত ঘুরি চলি আইস্যুন দে এর ভিতরে। আটটি জান্নাত আপনি ভ্রমণ করে দেখেছেন, জিবরিলকে তালাশ করে পান না, কয় যে না। তো কোথায় জিবরিল? হয় যে আমি আসমান ও জমিন দেখেছি ঘুরে, আটটি জান্নাত তন্ন তন্ন করে দেখেছি ঘুরে, জিবরিলকে কোথায় দেখলাম না। আমি সমগ্র মানুষকে তালাশ করেছি, সমস্ত চুর তালাশ করেছি, সমস্ত জীবজন্তুকে তালাশ করেছি, সব কিছুর ভিতরে কোথাও জিবরিলকে লুকানো পাইলাম না। জিবরিলকে আমার সামনে বশরি সুরতে পেলাম। বড় করে বলো, সুবহানাল্লাহ। আরো বড় করে কও না, সুবহানাল্লাহ। হুজুর, আঁই আরো জান্নাত এত আর বানাই কিল্লে হুজুর লই যে জান্নাত তো ছোট অইয়ে। জান্নাত তো অনরাল্লাই দে যে ছোড অইয়্যে। অনে ইয়ুন চোখ করিয়েরে যদি আসমান জান্নাত ঘুরি আইয়ুন, আঁই তো 600 ফাক দিয়েরে উড়িয়েরে অরান অইয়েরে আসি। সম্মানিত হাজিরিন, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর মকাম বলতেছি। সেই সিদ্দিক আকবর খোদার সমগ্র বিশ্ব কায়নাতকে এক চোখের পলকে ঘুরে জিবরিলকে সামনে ধরতে পেরেছিলেন। ইবার নাম আবু বকর সিদ্দিক। ইবার গোলামি গইজ্জে দে, এতানর অনুসরণ গইজ্জে দে। গৌসে পাকে হঅর যে, نظرت إلى بلاد الله جما كخردلة على حكم اتصال। অবা, ইন বুঝিবাল্লাই মানুষ ইবা এডে আর মানুষ অন ফরিবো। আঁরা যে ইতারা হইয়্যে they in হইজ্জে, বুঝনর ক্ষমতা আঁরাত্তে নাই। ইয়া কিনি তানিক মোবাইল। হয় যে হুজুর ইয়ান আমেরিকা, কেন ইয়ান আমেরিকা? মোবাইল দিয়ে যে 14 ইঞ্চি। তুই এর ভিতরে আমেরিকা কেন? তোর আমেরিকা। অত, অত, এরে আমেরিকা তো। ফোড়া আছে দিবে আমেরিকা। ইমিদি যাতে টিপ দি কেনে কেনে ফলে ইনসানে। সাথে স্যাটেলাইট, মানে স্যাটেলাইটর মাধ্যমে সাথে আস্তে করে আমেরিকা গলি গলি নিউ ইয়র্ক, তারপরে সাথে রাস্তাঘাট, ট্রেন, বাইক চলের, হাজার হাজার গাড়ি, এতর আমেরিকা, এতর বিল্ডিং, তোঁয়ার 14 ইঞ্চি মোবাইলর উগ্গো জিরোর পয়েন্টর ভিতরে আছে। ইয়ার যত প্রশস্ত গরর, ইয়ার বরাবর বড় অর। যত প্রশস্ত গরর, তত বড় অর। গোটা পৃথিবী উগ্গো 12 ইঞ্চি মোবাইলর স্ক্রিনর ভিতরে দেখা যার। কিয়া? মানুষর বিজ্ঞানর ব্রেইনই এনভাবে গইজ্জে দে গোটা পৃথিবীর উগ্গো বিন্দু বানাইয়েরে উগ্গো 12 ইঞ্চি উগ্গো মোবাইলর ভিতরে ঢুকাই দিয়ে। বড়, বড় ন আছে, আর বাড়ি ছোট। ইবার ভিতরে ওই সিম এক্কান কিতারে ইয়ান দিলে, এর ভিতরে হাম ইয়ান এর অইবো। ন অইবো রব। মাতো না গুরু ফলে, আঁই রাখা গেলাম, আঁর বাইচ্চা বড় অইবো। ওই বোরহান, ওই বেশি নাই। ইবে অল বাংলাদেশর মধ্যে আরবি ভাষার এবং ইসলামী জ্ঞানর মধ্যে 4 নম্বর অইয়ে অল বাংলাদেশত। আঁর বাইচ্চা বড় অইবো, এমনি নিজামর বড় অইবো। তই ইবে ফুরস্কার দিবাল্লাই ওই বাংলা ভাষার মৈত্রী নোয়াশা এক্কানা ঢাকা কিতা? বঙ্গবন্ধু সম্মাননা। না, না, বঙ্গবন্ধু না, বাংলা একাডেমি, বাংলা ভাষা একাডেমি কি এক্কান সুন্দর বিল্ডিং দিলাম, এডে গেলাম। তো এখন আঁরা হোটেলর মধ্যে আছিলাম। বাইচ্চা আঁই দুপুরে আছিলাম, আঁই গিয়ে যে আঁরা দুপুরে অভিভাবক হিসেবে পরে, আঁরার প্রিন্সিপাল কি? এডে চিটাগাঙত্তু হনো আর কেউ ন ফাই দেখি। তো গেলাম, তো গেলে একটা রুমত্তুন বাইরে, রুমত্তুন, তো যেডে বাংলা ভাষা কিতারাই খোঁজ ইনস্টিটিউট, এডে ওই শিক্ষামন্ত্রী নুরুল ইসলাম নাহিদ, তারপর আরবি ইসলামী বিশ্ববিদ্যালয়ের VC, vice chancellor, মন্ত্রী অল এডে বহুত উপস্থিত আছে। তো ইত্তুন আঁরা হোটেলত্তুন গাড়িত গরিয়েরে, একটা ট্যাক্সিত গরিয়েরে যাই। ট্যাক্সি মানে এডে ফরেস্ট গাড়ি। তো বোরহানে, এবার আর বাচ্চা বের না, বোরহানে মোবাইলত্তুন রাস্তা হন্ডে হন্ডে যাইবো ট্যাক্সিরে হর। মোবাইলত্তুন। আঁইও তো, আঁর কথা, তুই কেন চিনো? কথা, অত একটা মোবাইল বেন আছে। ওমা। আসলে দেখ যে তো গাড়ি যেন দূরে, একটা গাড়ি হন্ডে হন্ডে উঠ যাবি, বেগুন আই যাবে। কিরকম তো এত কি জানি মোবাইলর ভিতরে গোটা ঢাকা দেখা যার দে। এটা মানে কি রাস্তা ইন্দা ঘটনা কি? হয়তো গোটা পৃথিবী হয়ে যাবে এডে, স্যাটেলাইটের মধ্যে এটা আছে। এ বিশ্ববাসী, মানুষ, মানুষের ব্রেন স্যাটেলাইটের মাধ্যমে, যদি মানুষের ব্রেনের মধ্যে এই শক্তি আসে, একটি মোবাইলের ভিতরে গোটা পৃথিবীকে বিন্দু করে যদি হাতের তালুর সামনে তুলে দিতে পারে, আল্লাহ বলতেছেন, ইন্নাল্লাহা, আমার নবী বলতেছেন, ইন্নাল্লাহা যাওয়া লিয়াদ দুনিয়া ওয়া আনা আনজুরু ইলাইহা ওয়া ইলা মা হুয়া কাইনুন ফিহা ইলা ইয়াউমিল কিয়ামা। আমার নবী বলতেছেন সেই হাদিসের মধ্যে, গোটা কায়নাত আল্লাহ বিন্দু করে আমি রসুলের সামনে তুলে ধরে রেখেছেন। বড় করে বলুন, সুবহানাল্লাহ। তো আঁরা বিজ্ঞানে মুস্তাফার হাদিস ইবারে বুঝতে সহজ করে দিই। গোটা কায়নাতত নবী কিল্লা হাজির অইতো? গোটা কায়নাত নবীর কদমত হাজির। নবী কিল্লাই এডে মসজিদত হাজির অইতো? মসজিদ ইয়ান তো নবীর কদমত হাজির। নবী তো পৃথিবীর মতাজ না, পৃথিবীর নবীর মতাজ। গোটা পৃথিবী তো মুস্তফার সামনে হাজির। হুজুর গাউসে আজম শাহেনশাহে বগদাদ বলতেছেন, আমি আমার বেলায়েতের দৃষ্টি দিয়ে যখন খোদার সমগ্র সৃষ্টি থেকে দেখেছি, একটা বিন্দুর মতো দেখেছি। সুবহানাল্লাহ হঅ না বড় গরি। এই বিন্দু ইবার ভুতরে আল্লাহ পাক সমগ্র কায়নাত জুড়ে রাইক্যে। এতদিন বাদে হাদিস ইবা বুঝত আইস্যে কি, হযরত আলী হঅর যে, ওয়া আসমানি কিতাবর এলম 30 পারা কোরআনত আছে। আসমানর কিতাব যেতুক আসমানি কিতাব আইস্যে, বেগ্গুন 30 পারা কোরআনর ভিতরে আছে। 30 পারা কোরআনের এলম সূরা ফাতিহার ভিতরে আছে। সূরা ফাতিহার এলম বিসমিল্লাহির রহমানির রহিমের ভিতরে আছে। বিসমিল্লাহির রহমানির রহিমের এলম বিসমিল্লাহর বায়ের নোক্তার ভিতরে আছে। হযরত আলী হঅর যে, وأنا تلك النقطة, এই নোক্তার নাম আমি আলী। কি মানি? একটা নোক্তার ভিতরে গোটা বিশ্বের এলম ঢুকিয়ে রেখেছে। যেমনি ভাবে একটি মোবাইলের নোক্তার ভিতরে গোটা কায়নাত ঢুকাইতে পারে, আল্লাহ বিসমিল্লাহর নোক্তার ভিতরে ঢুকাইতে পারে। হযরত আলী বলতেছেন, সেই নোক্তার নাম আমি আলী। এই আলী এর ভিতরে, নোক্তা ভিতরে গোটা বিশ্ব কেনে আছে, ইয়ান তুঁই বুঝিবে মোবাইলর নোক্তা ভিতরে আমেরিকা কেনে আছে জানিলে। ওই বিজ্ঞানে কোরআনর এই হাদিসের এই অর্থরে প্রকাশ করছে। وآخر دعوانا أن الحمد لله.